มื้อนี้พวกลูกพวกหลาน คณะเทศน์ อ.สุดใจน้อย หยาดน้ำกา สิได้แสดงพระธรรมเทศนาเรื่อง คนลืมตัวงัวลืมตีน ซึ่งนำแสดงโดยพระอาจารย์ธวัชชัย นกเขาน้อย หรือว่าธวัชชัย อธิปัญโญ รับหน้าที่เป็นพ่อใหญ่จารย์ผู้สา แล้วก็พระอาจารย์สุดใจน้อย หยาดน้ำตา รับหน้าที่เป็นแม่ใหญ่มี เป็นยายมี ก็ว่าไปได้เนาะ บัดนี้สามเณรสมรักษ์ เพิ่นสิรับหน้าที่เป็นเด็กชายแดง หรือว่าเป็นเณรแดง ตามที่เรื่องราวพาเป็นไปแล้วเนาะ เจอกันเนาะ พ้อกันแล้ว แนวมาเห็นกันใหม่ๆ พี่น้องเอ๋ย ทั้งตกอกตกใจ ซากมาได้พบพ้อ ปองก็ย้านเทศน์บ่ดี ไปตามคลองเดินตามเลี่ยง เสียงบ่ดีก็ตามสาง ขอสลองในงานท่านยอดเยี่ยม ตาฟังแล้วประโยชน์หลาย บัดนี้จะบ่อนบ้านเรื่องคนลืมตัวงัวลืมตีน แม่ใหญ่เอ๋ย ฟังแม่ใหญ่ ฟังพ่อใหญ่จารย์ผู้สา ลาวสิจาปากต้านนำโยมไทยว่าจั่งใด กราบอาราธนานิมนต์ข้าน้อย อนุสนธิสืบต่อการแสดงพระสัทธรรมเทศนา วาระนี้อาตมาภาพได้รับแล้วซึ่งคำสมมุติสมัญญาฉันทานุมัติ จากพระเดชพระคุณเจ้าธรรมาสน์โน้น ซึ่งมีนามว่าหลวงพ่อสุดใจหยาดน้ำตา มอบหน้าที่ให้อาตมาภาพได้รับหน้าที่ของพระอาจารย์ครูสา จะได้ดำเนินหน้าที่ของตนสืบต่อไป ใจความว่า บัดนี้ อนุสนธิเริ่มประเดิมเทศน์สุนทรเสียงนะ นำคำกลอนมาเรียงกล่าว พระเดียงไขเสีย ไผฟังดีย่อมจำได้ ไผใจตรงย่อมสมมาตร ผู้ฉลาดรอบรู้บ่เสียเที่ยวแต่อย่างใดนะ หนทางไกลสิเป็นไกล เฮาต้องท่องถึงจุด เอาจนสุดมรรคาทาง จั่งสิสมมโนแม่ง ไผผู้แสงของท่านผู้นั้นคือกันฉันนาน ขยันฟังจั่งควรชอบ แนวอยากหอบโอโย แต่ใจนั้นบ่นำนะ บ่ได้หยังอีกซ้ำ ทำให้เปล่าเสียเวลา เฮาต้องเอาปัญญานั้นละลุงวัดตวง ยังดูตามข้อนะ เว้าโวโวแต่เพียงลิ้น บ่ยินดีก็มากอยู่ สักว่ามีแต่หู หน้าผากตาบ่พร้อม ก็บกพร่องผู้แนวนะ ปากผัดว่าบ่เลี้ยว ใจปัดยังยังโคตร บ่รักษาสุนทรพจน์ที่เจ้าของแถลงไว้ นั่นจริงไหม นั่นใช่บ่ นั่นจริงบ่ นั่นแม่นบ่ แม่นมันถืกซ้ำบ่ เว้ยลองสอต่อเจ้าของ คันว่ามันถืกต้อง ใช่แล้วละรักษาเอา ดีก็ตัวของเฮา ชั่วก็ตัวของเฮา ผู้อื่นเขาดอกบ่ฟังให้เด้อ ไผสนจิตผู้นั้นได้ ไผสนใจผู้นั้นจื่อ แม่นบ่นั่งประนมมือ แต่ว่าใจแน่แน่ว บ่มีแล้วว่าสิเสียเด้อ อันคำว่าศรัทธาเปิ้นนั้นแปลว่าเชื่อ หรือความเชื่อบริสุทธิ์ สาม คำว่ามนุษย์แปลว่าใจสูงยิ่ง อันใดจริง อันใดแท้ อันใดแปล อันใดหลอก ในหรือนอกควรนั้นรู้ มันต้องรู้หรือลื่นคงนะ ยากหลายเด้ ยากขอบห่วง พี่น้องจึงแนะส่องหนทางแป้ว แป้งมรรคาให้เดินตาม จั่งสิงามเรืองรุ่ง เพิ่นว่าเงินเต็มพานั้นมันเฮ็ดให้ยุ่ง สูบพยาเต็มพุง บ่มีได้ส่ำดอก 10 กระบอกบ่ท่อบั้ง 10 บั้งบ่ท่อเสานะ 10 ผู้ปาก 100 ผู้เว้า บ่ท่อผู้ปฏิบัติ ไผผู้เดินตามของวัดนั้นบ่มีทางน้อย เว้าให้ฟังแต่เพียงน้อย กะโยมเอ้ยอย่าฟ้าวว่า มื้อนี้นั้นเจ้าว่าหลานตะวัดชัย เป็นห่วงญาติพี่น้อง ย้านฟังแล้วเปล่าได้ นั่นละนา สาธุโย ในตอนนี้สมมุติตนตามเรื่องบทนิทานอาจารย์แต่ง ฉันจะขอแสดงตัวละครประกอบเรื่อง พาเว้าเล่านิยายนะ เรื่องนี้เกิดอยู่คายเขตถิ่นเมืองอุบล เฒ่าสองคนผัวเมียทุกข์จนกะหนหาย ลูกกะหลายดังสายสอง เกินโลไปคนหนึ่ง แผนครอบครัวบ่นึกถึง บ่ได้คุมกำเนิดไว้ จั่งจนหายดอกทุกข์ทนนะ มีลูกมากกะยากล้นคือเขาเล่าจากกัน แก้บ่ทันเปิดตัว สัวสิไข้กะตายแล้ว แนวว่าคนชาวบ้านบ่ทันกันหัวอ่อน แม่เขาบอกไปตอน แกกะใจบ่กลาง กลัวย้านดอกปวดหลายนะ ย้านแต่เจ็บปวดหาย คือตอนไก่ตอนหมู มาคิดดูกะเลยเสียว ย้านอย่างเดียวแต่ตายซ้ำนะ แม่บอกหำกะเหลือหาย มีแต่อายเลยบ่กล้าไปใส่ห่วง อนามัยของหลวง เขาต้องฟิกกะบ่กล้า ย้อนอายหน้าพวกหมู่หมอมนะ ถุงมีใช้ หรือว่าถุงอนามัย ข้อยกะคิดบ่พ้อดอกแม่ใหญ่ จักสิใส่ไว้ตรงใดนะ มื้อหนึ่งหมออนามัย มาแจกฟรีถุงยางน้อยนะ เขาเอามาให้ข้อยลองดูตั้งหลายห่อ หมอกะเฮ็ดให้เบิ่งพร้อม ซ่อมแล้วกะเบิ่งดี หมอบอกว่าให้เจ้าเฮ็ดจั่งซี้ จั่งซี้เนาะจั่งซี้ สุบใส่บัดยามนอน สอนให้ดูและสุบมือใส่โปรตีนให้ดูบ้างนะ กะบ่เห็นดีได้ตอนใดที่หมอว่า เห็นแต่ไข้ขึ้นมา เป็นอุ้งปุ้งอ่างปาง เลยเซาอ้างบ่เอาหมอ คิดบ่ออกซอกบ่พ้อ ผู้เป็นพ่อกะเลยอุก มีลูกหลายบ่ขาย ทุกข์กันถืกคำคนเว้านะ สิเฮ็ดนาขายข้าว เที่ยวเดียวเบิดหม่องซาว มีลูกชายลูกสาว เพียงเนาะเป็นลูกจ้าง พอหาเลี้ยงดอกซอยกันนะ ซุมมันใหญ่ว่านั่นกะยังว่าพอไค อุกกะใจนำซุมเล็ก ผู้อ่อนไว้ยังน้อย ไปดีหนู จั่งสิเป็นคือข้อย อันโลกาหนอรวบรวม แห่งจิตไปปัดแนงกลุ่มซุมเอา อังอุลังนา จิตแล้วสมน้ำหน้า เพราะอยากด่าเจ้าของเอง กอบหลวงเลงบ่ต้องคิด กะจั่งได้เป็นคือนี้ ปล่อยมันตีตามเรื่อง ลูกสาวบ้านลูกสาวเมือง ลุงป้ากะบ่ต่าง เป็นจั่งใดกะตามสร้าง คอยแก้ไขอยู่เรื่อยๆ คงพ้อดอกที่วางนะ ก่อนสิเซาอีกครั้ง สิบอกซื่อไขจา เมียเฒ่าสาซื่อยายมี จื่อให้ดีเสียนหัว คอยฟังดูเนาะไปหน้า อาตมาสิลงก่อน บัดนี้ขอพักผ่อน พักผ่อน พักผ่อน ไว้แต่เพียงเนาะส่ำนี้ ดอกองค์นาง ได้ต่อเติมนั่นละนา สาธุ โอ้ย นอ นอ บัดนี้ละ เจริญพรตอนหลังท้าย สุขสำบาย อีพ่อใหญ่ การทำนาเนาะปลูกข้าว คงเต็มเล้า พอจอง มื้อนี้โอกาสว่างๆ ได้มาพบประสบการณ์ ฉันนี้แสนน้อยยินดี ได้มาพบหมู่กะโยมอย่างหนาแน่น แฟนทางไกลหรือทางไกล เคยได้ยินตั้งแต่เสื่อม สำนักเทศน์ ออสดใจน้อยหยาดน้ำตา เขาสาลือว่าเทศน์ ดีสักกะดอกกะจือแล้วสิส่ำใด ตัวของหลานนี้ยังรับรองบ่ได้ แนวซื่อใหญ่แต่ตัวเล็ก ตั้งแต่เล็กกับขาง กะยอมฟังลงได้นะ บางวันใส่วันแห้ง แนวหูคอบ่ได้แต่ง มื้อวานนี้มื้อนี้หาย ผู้หลานเว้าบ่หลับนอน ขอตัวไปก่อนท่าน แนวน้องใหม่เจ้าหัวหลาน นำบทกลอนเอามาเทศน์จิตวันดี ในวันนี้นะ นักเทศน์เสียงบ่ค่าแล บ่ซอแซวเว้าไปทั่ว ขอฝากตัวเป็นหลานชาย เสื้อบ่ดังฝากหมู่เจ้า โอ้ยลืมปานละ พวกหนุ่มสาวนั่นละเด้อสาละ ฮ่าฮ่าฮ่า น้อยเด้อ บัดนี้ฉันสิเทศน์ข่าว ตามสำเนาเข้าหน้าที่เด้อคุณโยม สิรับบทเป็นยายมีผู้ลูกหลายลื่นดอน บ่เคยขาดเรื่องอยู่กรรม หาลังเที่ยพอเฒ่าสาบรรดาจำว่าบ่ห้ำไปหาหมอ ก็อยากอายตัวน้อเฮ็ดจั่งใดบ่มีกา สิกินยาคุมไว้บ่มีเงินสิซื้อเพิ่น ปล่อยออกอยู่เบิ่นๆ ปล่อยออกอยู่เบิ่นๆ กันตามพื้นวาสนา ผู้ชายแปดผู้หญิงห้า กันว่าขัดสน 13 คน พอดีถ้าสิมีอกจนได้ ตอนนี้นั้นประจำเดือนบ่มาได้ หายไป 2 เดือนกว่า ข้อยก็คิดอยากหัว คือสิออกอีกแท้ก็เดือนหน้า คะแนนน้อง สัวสิสุดย่านแต่ก่อนเขาเจียดกัน 2 โล โอ้ ปาดตัวน้อ เฮ็ดจั่งใดละโยมท่านล่ะ อ้าว บอกเจ้าเมืองเจ้าบ้าน พวกเจ้าเมืองเจ้าบ้านสิคือฉันหรือไม่น้อ ยุ่งได้บ่ ผู้จะมีลูกล้นกันทนได้กะว่าบ่น แตกอยู่เป็นวืนวืน น ฉันละคิดสงสารยายเอ้ย สั่งเฒ่าสากะปานกัน บอกให้ต้อนบัดฮ้อนดื้อ เอาสิลักต้อนอยู่จักมื้อ ยามนอนฝันบ่ฮู้เมื่อ สอยให้เป็ดกินเสีย เพื่อที่คงอยู่ได้ดีหรือไม่ โอกาโยม นั่นนะ คุ้มแบบนี้จั่งสิหม่อมจื่อไปเถิดคันโยมหญิง ดีจริงๆ วิธีฉันพวกผู้ชายสิเข็ดเขี้ยว คุ้มเที่ยเดียวรับรองได้ คุ้มเที่ยเดียวรับรองไว้ ไปสนใจจำจื่อ เป็นวิธีปราบผู้ชายผู้ขี้ดื้อให้จำไว้อย่าเสื่อลืม โอ้ย เว้าไปไสกะบ่หม่อม เว้าเรื่องบุตราคุณยายเอ้ย ขอเวลาสาธุยกให้ฟังแต่เพียงน้อย อันว่าบุตราข่อยแม่นหลายคนก็ดีอยู่ มีแต่ผู้โกโก้กันพอแล้วผู้สู่คน โดยเฉพาะผู้มันงามยิ่งล้น คล้ายกับพ่อแม่นคนกลาง คนสมางเลือกเขาดอกล้อเหล่ากันพอใส่ ปัญญาไวสมองกล้าได้ที่นั่นกันกล้ากัน อยู่โรงเรียนสอบที่หนึ่งได้ทุกชั้น ครูก็ย่องไว้จริงหลาย แต่พ่อแม่นั่นทุกข์ล้น เลยบ่ส่งให้เรียน ม.ครูก็ขอแต่คือกัน แต่พ่อมันบ่เห็นพร้อม ก็เลยช่วยลูกชายข่อยจบมาแค่ ป.4 ตอนนี้นั่นอายุ ม.15 แล้ว พร้อมสิขึ้นจะบ่าวเมือง ชื่อว่าแดงสันดอกหน้า ผู้ความว่าให้โยมฟัง แต่ข่อยสั่งแนวเดียวว่าไอ้แดงกันมันดื้อ ด้วยตีนมือมันหาว จับผู้สาวได้เสียไกล อ้าวนี่บ่ทันใหญ่ก็เจียงเอากะเดีย สาวก็ห่มกันคักหอม ข่อยละบ่เห็นพร้อม บอกหลายเทื่อบ่หัวซา จะแม่นคือเฒ่าตาสา ผู้พ่อมันกันเอาหาย เจ้าสู้หลายลูกชายข่อย ผู้สาวไว้ลงเป็นลาว ซั่วว่ามันเป็นบ่าวคือสิหายกว่าเฒ่านั้น จักสิแก้เจ้าห้องใด อนาคตบอกบ่ได้ บางทีเด่นได้เป็นนาย หาแต่บุญมันมีอาจยินดีกันไปได้นะ ว่ามันใส่สบองเยี่ยม บางทีใส่เฟือง อ้าว ซุมื้อนี้มันก็ได้แต่เล่นเที่ยวเล่น อยู่นำเพื่อนหมู่สหาย เสียดายเด้ เสียดายเด้ ตั้งแต่มันจบชั้นประถมมาครูสิสอง ตอนนั้นคันแม่นพ่อมันตกลง ป่านนี้ก็ได้ ม.4 แล้ว ผู้หลวงโอเจ้านาเอานะ นะ แนวว่าเป็ดแม่ลำมันถิ่มอยู่ข้างในตอม คันว่างมมาเสร็จก็บ่เห็นคุณค่า คิดไปมาสงสารนา เจ้าหนูแดงลูกแก้วเมีย คือสิมอบให้แก่ อุปัชฌาย์วัดไตรมาได้กันบวชเรียน แนวว่าทุกข์ยากยากเงินสิส่งกะขาดสอน ขอประจนสินทรัพย์กันบวชเรียน คันพ่อเว้าคงบ่เพียงของเขา สิเว้าบ้านก็เลี้ยงตอนนะ เอาตอนนี้ เอาตอนนี้มันก็ไปเล่นบ่ทันกับตาบ้าน บ่ทันบ้านครูสุคนละ เรียนกะย่องไปเพียงนี้ ถอยกันก่อนบัดนี้ก่อน ตอนนี้ขอพักผ่อน พักผ่อน พักผ่อน ไว้แต่เพียงเด้อตำนี้ ไว้แต่เพียงนอตำนี้ พระวันคอยละ เสียไว้หลวงนั่นละเด้อละ ศรัทธาเอ้ย น้อยเด้อ เนี่ยบัดนี้ นะโมจบสามบาน อภิวันทนาวาสกับพระบาทพุทธเจ้าอันองค์เอาเปี่ยมพระคุณเด้อ คารวะนอบน้อมธรรมพระคำสอน อีกพระสงฆ์ผู้ทรงศีลผู้ภาคเพียรตรงแนว รัตนังกันสามแก้วอันโลกาได้สิ่งสา 10 นิ้วของผู้ข้าประนมน้อมมาแนบเนา บัดนี้ข้าพระเจ้าสิได้เล่านิทานก่อน เป็นคำสอนพระสัมมาศาสดาองค์ล้ำ ได้แก่ธรรมที่เรียนแล้วมาเป็นแนวดอกเผยแผ่ ให้แก่โยมน้องพี่น้องผู้ข้าของดอกปองกำ ธรรมพระองค์น้อเลิกล้ำ ยากสิกล่าวพระราชนามเด้อละ ผู้ปัญญามหาศาล จั่งวิจารณ์ดอกเห็นแจ้ง สามารถแจ้งไขเจ ศาสนีแจ้งกระจ่าง ผู้ปัญญาเบาบาง เช่นจั่งข้าพระเจ้ากระบุกพองดอกปองแป้ว จั่งได้คารวะแก้วขมาโทษพระจอมไตร ขออภัยอโหสิ บาปอย่ามีขันมากวน อันว่าความน้อมองมัวอยู่ในใจให้สิ้นสวง สิ่งทั้งปวงให้จงแจ้งแสดงให้ดังประสงค์ เสียงพระธรรมให้งงมองกลางมัวมหาชน ให้เห็นผลทันใจ จงระเบิดกันเลือลามละ ถือพระธรรมใส่เหลี่ยม ปากของตูนเนาะตามเยดเนียดมันยังอ่อนแห่หายเสียง แล้วซื่นใส หลักคำผู้ข้าว่าไว้วางประกาศในสมหมาย คติหลายคำสอนในมอนในกระใจกว้าง สิ่งขัดขวางอย่ามาขวางสมองไว้กันไหลเลือด เหมือนดังพรเด้อเตียฟ้า สวรรค์ให้ ทรงถวายนั่นละนามเนื้อสันทัด เด้อ แล้วบัดนี้หันมาเข้าละ จับสำเนาบทแต่ง กล่าวถึงเด็กใส่แดง ผู้บ่าวแวงโหบโกกำลังเล่นดอกเที่ยวพื้นนะ โยมแม่เอ๋ย ผู้นั้นเอิ้นผู้นี้เอิ้น เดินแวะดอกไปหา บากเสียงสี บากเสียงมา บากวันตา บากเสียงน้อยนะ บากเสียงพลอย บากเสียงแหล่ บากกองแหล่ อ้ายบากจอย มีแต่พวกกันหนุ่มน้อย กำลังเล่นดอกเที่ยวสาวนะ จับกลุ่มกันแนวหนาว เดินหยอกกันแซวเสียงละ อัตลูนั้นเนียงส่งประสานเสียงฮ้องละ จั่งว่ามองกะดูแนวเปลี่ยนแนวทางมองสิมัวละ ส่วนกันไปนอนั้นนี่ดอกหลายมองคันปองเที่ยวละ พอตะวันลับเลี้ยว ค่อยคำดำเสน่ห์ละ เจ้าแดงหวน ขาหนึ่ง คิดสิเต้าคืนออกเมือบ้านเนือละ อยากอาหารหิวข้าว ปาดโถ่ไอ้แดงจม โอ้ย มัวแต่เล่นสิเป็นลม ละเถิงย้านพ่อแม่อ้ายสิขึ้นบ้านดอกเต้าเฮือน เรียนกะโยมเพียงน้อย ถ้อยคำก่อนไว้นี่ก่อนละ เอาละขอพักผ่อน ไว้แต่เพียงเด้อส่ำนี้ พระวันคอย เสียวาย โอ้ย เด้อนอ แม่ใหญ่เอ้ย ข้อยก็แม่นแม่ใหญ่มีนี่ล่ะ มีลูกก็ 13 คน ผู้ชายแปดคน ผู้หญิงห้าคน รวมไปแล้ว 13 คน คือจั่งสิมีอีกนี่ล่ะ ประจำเดือนก็ประมาณ 2 เดือนล่ะ มื้อนี้ก็อยู่กับเฒ่าสามันได้ 20 กว่าปีแล้ว บ่มีขึ้นจักเทื่อ มีแต่ทุกข์ลง ทุกข์ลง ทุกข์ลง ความว่าซื่อว่าแม่ใหญ่มี แม่ใหญ่มีพุ้นเด้ แต่ว่าหั้นบ่มีจักเทื่อ มื้อนี้เฒ่าสาลาวไปสันใดน้อ พ่อใหญ่อาจารย์สานี่น้อ ให้ไปลาวไปเคี่ยนงัวอยู่แก่ใดน้อ แม่ พ่อเฒ่าสาเอ้ย พ่อเฒ่าสา ห้วย มันลาวไปไสน้อ พ่อใหญ่นี่ไปตักน้ำ คือไปนั่งสานไส้สานของอยู่ฮ่มไม้ฮ่มใดน้อ พ่อใหญ่จานคู่สา หยังล่ะเฒ่ายายมี เอา ข้อยเอิ้นเจ้าตะโดนตะนาน เจ้าคือบ่ปาก เอ้า ก็เจ้าเอิ้นข้อยมันบ่เต็มศัพท์เต็มความข้อยเนาะเฒ่า ข้อยสิเว้ากับเจ้าเฮ็ดหยังล่ะเฒ่า โอ้ ข้อยเอิ้นบ่เต็มศัพท์พระนามเจ้า เจ้าเลยบ่ปาก นั่งอยู่ใกล้ๆนี่ ใกล้ๆกันนี่ เจ้าบ่ปากแม่นบ่ โอ้ย ข้อยสิบ่ปาก ข้อยก็บ่ปากกับเจ้าล่ะเฒ่าเอ้ย เจ้าเอิ้นข้อยมันบ่ถืกความ โอ้ ข้อยเอิ้นเจ้าบ่ถืกความ เจ้าเลยบ่ปาก เออ เออ จั่งใดมันจั่งเต็มล่ะเฒ่าสา อ้าว ท่านเจ้าเอิ้นข้อยว่าจานคู่สานี่ ข้อยสิแล่นมาหาเจ้าเด้อเฒ่า ท่านข้อยอยู่ไกลปานใด ข้อยก็สิแล่นมาหาเจ้าเด้อ เอิ้นเต็มสรรพนามเจ้านั่นคือพ่อใหญ่จานคู่สา เออ เจ้าบวชจักปี เขาจะเอิ้นจานคู่ล่ะเฒ่า อ้าว การบวชสองสามมื้อนั่น เขาบ่หดให้เด้อเฒ่า บวชจักปีหั่นเนี่ย ข้อยบวชได้ 7-8 ปีแล้วเฒ่าเอ้ย เขาเจ้าจั่งหดให้ข้อยเป็นจานคู่สานี่เฒ่า จานคู่ 7-8 ปี เพิ่นสามารถสิเป็นจานคู่ ข้อยคือจั่งเห็นเจ้าอยู่วัดนั่นหลายปีกว่านั้นอยู่ เออ ก็ข้อยได้หดตอน 7-8 เนาะเฒ่าเอ้ย ข้อยก็อยู่ได้หลายกว่านั้นอยู่ดอก 7-8 พรรษาเพิ่นจั่งหดให้เป็นจานคู่ รวมแล้วการบวชนั้นเจ้า 15 ปีแม่นบ่ แม่นแล้วเฒ่าเอ้ย บัดนี้เจ้าคือจั่งออกมามีลูกมีเมียหั่นเนี่ย อ้าว มันก็เป็นย้อนเจ้าล่ะเฒ่า มันสิมาเป็นย้อนข้อยหยัง ข้อยบ่ได้บอกเจ้าสิจักเทื่อเด้ล่ะ เอ้า มันก็เป็นย้อนเจ้าล่ะเฒ่าเอ้ย เจ้าจำบ่ได้ติ ตอนข้อยออกไปบิณฑบาต ข้อยยังจำได้อยู่เฒ่าเอ้ย เอาบ้า ออกไปบิณฑบาตมื้อนี้สิเหน็บไม้ขีดไฟเหน็บหูไปนำก่อนนาเฒ่า เอาไม้ขีดไฟเหน็บหูไปหยัง เอาไปหมายข้าวปั้นเจ้าเด้เฒ่าเอ้ย เอาไปหมายข้าวว่าติ เออ ข้าวปั้นใด ข้าวปั้นของเจ้าใส่บาตรข้อยมาละเฒ่าเอ้ย สู่เช้าสู่เช้าน่ะ โอ้ อันข้าวปั้นยายหนูดังจิ้นใส่เจ้าก็บ่หมาย บ่ ยายสายทองจรวดบกใส่เจ้าก็บ่หมาย บ่เฒ่าเอ้ย โอ้ อันยายหวานตาเปียกใส่เจ้าก็บ่หมายว่าติ บ่ ข้อยหมายเจ้าผู้เดียวเฒ่า เอาปั้นข้อยใส่เจ้าหมายปั๊บไปเลยติ เออ ข้อยหมายเจ้าไว้นี่ล่ะเฒ่าเอ้ย ข้อยก็เลย เจ้าหมายเฮ็ดหยังล่ะหั่นเนี่ย ข้อยก็หมายไว้แต่เอาเจ้านี่ล่ะเฒ่าเอ้ย ว่าเป็นเจ้านี่ล่ะ ข้อยก็เอามากินซุมื้อ บัดนี้ข้อยมีแนวอยากถามเจ้าแนวหนึ่งอยู่ เจ้าสิถามหยังข้อย อันเจ้ามาอยู่นำข้อยเนาะได้ 20 กว่าปีแล้วแม่นบ่ เออ เจ้าคือบ่พาข้อยห่างข้อยมีแน่ เจ้าเป็นหยังพาข้อยทุกข์ข้อยยากแท้ อ้าว เฒ่านี่จั่งมาว่าจั่งซี้เนาะ บาดแม่ใหญ่ มันสิมาเป็นย้อนข่อยได้จั่งใดล่ะเฒ่ายายมี มันก็เป็นย้อนเจ้าล่ะเฒ่า มันสิเป็นย้อนข่อยจั่งใด ข่อยบ่ได้เป็นหัวหน้าครอบครัวคือเจ้าเด้ เจ้าเป็นหัวหน้าครอบครัวแม่นบ่เฒ่า มันก็แม่นอยู่ล่ะเฒ่าเอ้ย เจ้าก็เบิ่งแหน่ เจ้านี่มีแต่ปล่อยให้ลูกแล่นออกอยู่เวินๆๆๆ อยู่นี่ เจ้าว่ามันจักคนแล้ว มันเป็นนำเจ้า เจ้าจะบ่ไปตอนเฮ็ดหยังหั่นเนี่ย เอ้า ข่อยก็ย้านข่อยเจ็บเนาะเฒ่า เจ้าสิมาว่าพ่อปานนี้เนาะเฒ่า เจ้าคือบ่ใส่ห่วงอะเฒ่า ข่อยก็อยากอายหมอ ข่อยบ่ไปใส่แล้ว นั่น ก็ซ่างมันล่ะเฒ่า มันสิเป็นนำไผก็ซ่างมัน มันก็เป็นนำเฮาสองคนนี่ล่ะเฒ่าเอ้ย อย่าสิว่าจั่งซั้นเถาะ โอ้ มันเป็นนำกันสองคน เออ ก็เป็นนำกันนี่ล่ะเฒ่า มันก็ได้มีลูกหลายคนบัดนี้ เออ อย่าไปโทษกันเถาะ เฒ่าเอ้ย มันบ่ดี เฒ่า เออ ข่อยถามเจ้าแหน่ เจ้าสิถามหยังข่อยอีก เจ้าทันได้ข่าวอันหนึ่งไป ข่าวว่าจั่งใด ประจำเดือนข่อยบ่มา 2 เดือนแล้วเด้ ประจำเดือนบ่มาอีกแล้ว แม่น เจ้าเว้าจั่งซี้ เจ้าสิออกลูกอีกติเฒ่า คือเป็นตามีลูกอีกคือใดบุเฒ่า โอ้ย เซาๆ เด้อเฒ่าเด้อ เฒ่า เซา มันยิ่งบ่มี มันหังบ่มีเงินสิเลี้ยงลูกได้ ข่อยบ่เอาเด้อเฒ่า คันเจ้าว่าจั่งซั้น ข่อยบ่เอาแล้ว อ้าว คันมันบ่ออกมาก็ต้องเลี้ยงโตเฒ่า จั่งใดก็ลูกเจ้าของ เจ้าสิเฮ็ดจั่งใดคันเฒ่าอันนี้ เออ คันออกมาก็เป็นลูกเจ้าโลด ข่อยบ่เลี้ยงนำเจ้าดอก ข่อย บ่เลี้ยง เมื่อย บ่ได้แล้ว เจ้าก็ต้องหาเงินมาเลี้ยงมันโตเฒ่า เออ เอา อันมีหลายคนก็ซ่างมันเถาะ เออ มันจั่งพ้อหน้าหน้าเนาะเฒ่าเนาะ เออ ข่อยว่าเอาจั่งซี้ซะเฒ่า เอาจั่งใดเฒ่า อันข่อยว่าลูกหลายคนก็ดีอยู่ดอก เออ ค่อยเลี้ยงค่อยเจียไป มันก็ใหญ่กันนี่ไปดอก เอาน้ำหม้อหนึ่งจ้ำให้มันกินก็ได้แม่นบ่ เออ บัดนี้จั่งซี้แม่เฒ่า เอาอิหยังป้อนมันก็ใหญ่ดอกเฒ่า จั่งซี้แม่ เอาจั่งใดเฒ่า ข่อยว่าเจ้าก็เคยบวช เออ ตั้ง 10 กว่าปีแม่นบ่ แม่นแล้ว เฒ่า ลูกชายเจ้าแปดคนนี่ ข่อยอยากให้เขาบวชจักคน เจ้าสิว่าจั่งใด เจ้าสิให้ลูก เจ้าเห็นดีงามนำข่อยบ่ เจ้าสิให้ลูกเฮาบวชติเฒ่า แม่น โอ้ย อันว่าสิให้ลูกเฮาบวชนั่น ข่อยก็ดีอกดีใจนำอยู่ดอกเฒ่า ข่อยก็คิดไว้อยู่ ว่าสิหาให้ลูกบวชให้แทนคุณเฮาจักคนหนึ่ง เจ้าก็คิดไว้คือกันติ เออ เจ้าอยากให้อันลูกบวชคือข่อยคิดอยู่บ่ แม่นเฒ่าเอ้ย แต่ว่าข่อยก็บ่ฮู้ว่าผู้ใดล่ะเฒ่า มันเป็นตาคือให้เฮาแหน่เฒ่า เอ้ย ข่อยก็ว่าลูกชายกลางเฮานั่นแหละเฒ่า เป็นตาคืออยู่ เจ้าว่าจั่งใด ลูกชายกลางติเฒ่า หมอแดงนั่นติเฒ่า แม่น โอ้ย ถ้าแม่นลูกเฮาบวชให้มันก็ดีอยู่แล้วเฒ่าเอ้ย พอได้เกาะสายผ้าเหลืองขึ้นสวรรค์ แต่ว่าลูกเฮาน่ะมันส่งเล่นหัวหลิบหัวแหลมอยู่เด้อเฒ่า มันสิบวชให้เฮาบ่ล่ะเฒ่าเอ้ย จั่งว่าข่อยก็ว่าอยู่นี่ล่ะ ข่อยว่าบักนี่มันสลาดเสลียว มันได้แนวแม่มันเฮือใดบุ มันสลาด โอ้ย เจ้าก็อย่าหาย่องแต่เจ้าของเลยเฒ่า เจ้าเบิ่งหน้าตามันโลดเฒ่า คือข่อยบักเป็นหยังพุ้นล่ะเฒ่า เอ้ย หน้าตามันคือเจ้าก็ซ่าง ถอดเตี้ยตะมอกจั่งซั่น ข่อยละบ่อ่อนซ้อนปานนั้นดอก เอ้ย แต่ขนาดเตี้ยปานนี้เจ้าก็ยังเอาข่อยอยู่ดอกเฒ่าเอ้ย เฒ่า เจ้าสิมาว่าหยังพอส่ำนั้นหนึ่ง อย่า เจ้าว่าสิให้ลูก ข่อยว่าสิให้ลูกบวชนี่ เจ้าว่าอันบ่อันนี้แม่นบ่ บ่ขัดขวางแม่นบ่ บ่เฒ่าเอ้ย ข่อยยินดีนำเจ้าอยู่ดอกเฒ่า ยินดีนำข่อยอยู่ติ เออ แต่ว่าเจ้าลองเว้ากับลูกเบิ่งไปล่ะเฒ่าเอ้ย บ่ ข่อยทันได้ถามมันอยู่ ข่อยมาปรึกษาเจ้าก่อน เออ แต่ว่าข่อยก็สิอยากให้ลูกบวชอยู่ แต่ว่าเจ้าก็ลองปรึกษากับลูกเบิ่งก่อนเฒ่า หาลูกมันบ่อยากบวชให้เฮา อันข่อยสิถามเบิ่งดอกเฒ่า แต่เดี๋ยวนี้ลูกก็บ่ได้มาอยู่ จักมันไปเล่นหม่องใด เออ อันเฒ่า ว่าจั่งใดเฒ่า บ่แม่นแล่นมาพุ้นติ พะโวพะโวมาพุ้น ลูกชายเจ้าเห็นบ่เฒ่า เออ แม่นแล้วเฒ่า ทางต้นสังพุ้นแม่เฒ่า แม่นอยู่เฒ่า แม่นอยู่ กลับมาแล้วเฒ่า แม่นอยู่เด้เนาะเฒ่าเนาะ แม่น แม่นเฒ่า แม่น เออ โอ้ย ลูกหล่าเอ้ย จะไปจั่งใด จะมาจั่งใดเด้อลูกหล่า คือมอมแมมบ่เข้าท่าแท้ เหี่ยแตกหลังแตกหน้า คือสิล้าคันเมื่อยหลาย อันเป็นจั่งใดมาลูกหล่า ไปไสมา คือเป็นตาเมื่อยตาล้าแท้ลูกหล่า เออ คุณแม่ครับ คือว่าเดี๋ยวนี้นั่นปู่ก็ไปหาเล่นหัวหนองจั่งค่อยต่าวตัวล่ะครับแม่ โอ้ แม่นไม่มีเรื่องราวเรื่องอะไรบอกแจ้งแถลงขอตัวลูกชายเบิ่งกันนะครับแม่ คือจั่งซี้ดอกลูกหล่า ว่าจั่งใดครับแม่ คือพ่อกับแม่เนี่ยพากันปรึกษาหารือกัน โอ้ ว่ามีลูกชายแปดคน ก็เลยอยากให้ลูกบวชจักคน แม่ก็เลยปรึกษากับพ่อเจ้าแล้วว่าสิให้พ่อเจ้า ให้เจ้าบวช เจ้าสิว่าจั่งใดลูกหล่า เอ้า อันเบิดผู้เลือกล่ะติแม่ เบิดผู้เลือกแล้ว ผู้อื่นมันซื่อบื้อ ซื่อบื้อคือพ่อเจ้านั่นล่ะ บ่ แม่ก็เลยว่าเจ้าสลาดเสลียว แม่ก็เลยให้เจ้าบวช แม่เลยมาเรียกเอาผม แม่น แต่แม่นถิ่มใส่กันคักเนาะ อีแม่เจ้าก็ได้ ถิ่มใส่จั่งใด ถิ่มใส่ตัวละบ่ถามลูกถามเต้าเบิ่งก่อนว่าอยากบวชบ่ ก็บ่ว่า บักหล่าบวชบ่ ก็บ่ถาม กะถิ่มใส่โลดล่ะเนาะ แม่ก็บ่ทันได้ถามล่ะ แม่ก็กะสิถามนี่ล่ะ เจ้าว่าจั่งใด สิบวชให้แม่บ่ บวชเรียนเขียนอ่าน ข้าเทียบุญหลายสายยาว สิได้เป็นเจ้าฟ้าเจ้าคุณนำเพิ่น พ่อแม่สิได้อาศัย พี่น้องสิได้อาศัยเด้อลูกหลา โอ้ บวชเรียนเขียนอ่านว่าติครับแม่ แม่น ลูกก็บ่ทันได้หมั้นปานใดแล้วแม่ เดี๋ยวนี้แม่ เอา เจ้าบ่หมั้น เจ้าคิดนำหยังแน่ล่ะลูกหลา โอ้ย คิดนำหมอร้องหมอลำพู้นแหล้วเนาะ ตามภาษาวัยรุ่นพู้นแหล้วครับแม่ คิดนำหมอร้องหมอลำ คิดนำความม่วนความซื่น ตามภาษาวัยรุ่นบัดนี้ แม่นล่ะครับ มื้อแลงนี่หมอลำบ้านดงอัคคะก็สิเล่นอีกตั๊วล่ะครับแม่ เอา งานหยังเพิ่นล่ะหั่น งานฉลองศรัทธาหลวงพ่อสุดใจว่าซั่น ฉลองศาลา แม่นล่ะครับแม่ เอ้ย หมอลำคณะใดล่ะหั่นเนี่ย ได้ยินมาใหญ่สายทองจรวดบกว่าจั่งซี้ล่ะแม่ ว่าจั่งใด คณะเพชรสุดใจว่าซั่น โอ้ สิมาเล่นมื้อแลงเนี่ย แม่น เอามาเด้ออีแม่เด้อ ค่าโปรโมท เอ้ย บ่เป็นหยังดอกลูกหลา ลูกหลาเอ้ย ว่าจั่งใดล่ะครับ เอาจั่งซี้ แม่ เอาจั่งซี้ เป็นเณรกะเบิ่งหมอลำได้คือเก่า โอ้ เออ เพราะฉะนั้นแล้วตกลงบวชให้พ่อให้แม่ซะลูกหลา ข้าเทียนเรียนธรรมตรีโทเอกจบแล้ว เพิ่นก็สิส่งไปเรียนมหงมหาอยู่กรุงเทพฯพุ้นล่ะ โอ้ ลูกหลา ครับ เจ้าก็สิได้เป็นคนกรุงเทพฯซั่นตั๊วลูกคำ โอ้ คือดีแท้ล่ะแม่ ผมก็บ่เคยไปจักเทื่อกรุงเทพฯกรุงไทย เจ้าว่าจั่งใดลูกหลา ตกลงสิบวชให้แม่บ่ ลูกบ่ทันตกลงดอกแม่ครับ แต่ว่าเดี๋ยวนี้ลูกอยากฮู้อันหนึ่งอยู่ครับแม่ เบิ่งอีหยัง ลูกอยากฮู้จักอันหนึ่งอยู่ ฮู้จักแนวใด อยากฮู้จักว่าบวชเข้าไปนั่นเฮ็ดจั่งใดจั่งสิแทนคุณพ่อคุณแม่ได้ คุณแม่เพิ่นเลี้ยงมาตั้งแต่น้อยจนใหญ่ เฮ็ดจั่งใดจั่งสิแทนคุณเพิ่นเบิดซั่นเด้ครับแม่ คันบวชเข้าไปมันซ่อยได้บ่ซั่นเด้ ผมอยากฮู้จัก โอ้ เจ้าอยากฮู้จักว่าการบวชนี่ อานิสงส์ของการบวชมีหยังแน่ แม่นล่ะครับ แทนคุณพ่อ แม่ คุณแม่ได้บ่ว่าติลูกหลา แม่น เออ เบิ่งฟังแม่สิเว้าให้ฟังจักหน่อยเด้อลูกหลาเด้อ ครับแม่ ฟังแล้วเจ้าจำเอา จื่อเอา พิจารณา ซ่อมพิจารณาเด้อลูกหลาเด้อ ครับ เอาเว้าเบิ่งดูแม่ เว้ามันหมานเด้อแม่เด้อ มาเนละ จั่งว่ามันนอดาเจ้า ฟังสำเนาโลกไทยกล่าว สิได้บอกเรื่องเล่าตามที่เคยรู้แจ้ง แสดงเว้าไว้กล่าวไข ตอนนี้นั้นแม่สิได้บอกให้คุณแห่งบรรพชา ไผได้ครองกาสาได้บวชเรียนกันเพียง คำ ถือว่าไตรคุณแก้ว สารนังกังเกต แสนวิเศษยิ่งล้นกุศลสร้างดอกแต่มา บุญฮักหลายต่อฟ้าจึงได้บวชบำเพ็ญ จึงได้เห็นธรรมพุทธคุณของเขา บุญบ่หลายบ่ได้เข้าถือครองกันทรงเพศ พระองค์เทศน์บอกไปบุญน้อยหากบ่เห็น ไผได้บวชบาปชีวิต บาปชีวิตเห็นปองทั้งสวรรค์ หันมาทำความดีก่อบารมีไว้ ดวงจิตใจซุ่มซ่ำ เห็นพระธรรมกันถ้วนทั่ว เลิศจักดีจักชั่ว คุณและโทษนี่นั่น สิฮู้คู่สถานนะ โอ้ยคำเอ๋ย คุณพระแม่นั้นนับล้าน คือโกดอักษรใส บวชเข้าไปแทนโทษ ตอบพระคุณคุณเพื่อ ดีเอาเหลือดีให้ ที่เกิดเป็นชายผู้ล้นกุศลสอง ได้เป็นพระเป็นสงฆ์ อนาคตหลอดลงตอนนาสิหก ให้เจ้าคิดเบิ่งเมือง เขาสิใหญ่ไปหลายคำเอ๋ย ยามแจ้งไกลของเฮือนที่สิมาภายหน้า หาวิชาเอาไว้ แต่ยังไว้กันมันแจน มีวิชาเหมือนมีทรัพย์อยู่นับแสน เพิ่นก็ยังได้กล่าวอ้างตนเจ้าให้ฮ่ำดู เรียนไว้เถิดสิเกิดรู้ บ่หนักบาคือหามเศร้า รู้แล้วเบาความคิด ดอกแก้มใส่สมองได้ เอาเตรียมเงินตายามไปค้า เตรียมเงินตาไปใช้จ่าย เตรียมปัญญาไว้หลายๆ แก้เหตุการณ์ข้างหน้าคุณค่าสิฮอ มีวิชาอยู่กับตน ความทุกข์จนสิห่างเว้น ก็ดีเด่นเห็นประจักษ์ แม่ได้เห็นมาคัก จึงคอยเตือนให้เรียนไว้ เจ้าอย่าไว้บ่ควรเล่นเสียการได้ประโยชน์ อนาคตโลกลงสิฮู้คู่สถาน แดงเอ๋ย คันเจ้าฮักแม่นาง อดป้อนบวชให้เป็นทาน แน่เถิน อนาคตโลกลงไปหน้าสิฮง แม่ก็คิดต่อเจ้าหวังเพิ่งบารมี คิดให้ดีเด้อแดงลูกแพงเมื่อขอร้อง แท้สีทองคุ้มลาง ขาวบางๆ เอ้ยคือสีคอง คำเอ๋ย ซุ่มพ่อแม่พี่น้องคือสิสู้ดอกเสือนา หัวใจแม่คือที่สุขยิ่งล้น เห็นลูกปวดทรงศีล ดังสะเบียนบนหอขอบว่าพอใจแล้ว คงสิถึงวิมานแก้วบัดยามตายสลายร่าง แพ้ผ้าเหลือง ใช้ผ้าเหลืองบางๆ คือสิจูงแม่ขึ้นเทิงฟ้าสู่สวรรค์ละ แดงเอ๋ย คันเจ้าฮักแม่นั้น อดพ่อบวชให้เป็นทาน แน่ถอน องค์สิมีพละการมากมายคันหลายล้น โลกหลายคนแม่กาใส่เจ้า อดตามใจอีกจักเทื่อ โอ้ย แม่คิดต่อเอาเหลือ ตัดสินใจเด้อลูกแก้ว ตัดสินใจเด้อลูกหลาน คันเรียนไว้ละ จั่งแต่งงานนั่นละเด้อ ลูกหาเอ้ย น้อ น้อ เอ้ย จำได้บ่ลูกหล่า แม่เว้าว่าหั่น เจ้าจำเจ้าจื่อบ่ล่ะลูกคำ โอ้ คำแม่เว้าว่าหั่นนี่ ลูกก็จด ลูกก็จื่อ ลูกก็จำ เอาเบิดทุกสิ่งทุกอย่างนั่นล่ะครับแม่ เจ้าจำเจ้าจื่ออยู่ดอกว่าติ จื่อครับ โอ้ย อ่อนซ้อน อ่อนซ้อนหม่องหนึ่งตัวละแม่ หม่องใดลูกหล่า หม่องใด หม่องแม่ว่าแพรสีเหลืองบางๆ คงสิจูงแม่ขึ้นเทิงฟ้าสู่สวรรค์ มาว่าดีแท้แม่ หม่องนี้แม่ โอ้ หม่องแม่ว่าแพรสวรรค์ แพรสีเหลืองห่มล่าง โอ้ บ่แม่น แพรสีเหลืองห่มล่างขึ้นสู่สวรรค์ติลูกหล่า แม่นล่ะครับ หม่องหั่นติลูกหล่า เจ้าดี แม่นครับ เจ้าดีอกดีใจหม่องนี้ติลูกหล่า ดีหม่องนี้ล่ะแม่ ปลื้มอกปลื้มใจปลื้มปิติหม่องนี้ติลูกคำ ครับ แม่เว้ามาว่าหั่นล่ะ มาละจับจิตจับใจลูกปั๊บโลดตัวแม่ โอ้ ติ ครับ เอาจั่งซั่นก็เป็นว่า ตกลงบวชบ่ เออ ลูกตกลงไงล่ะล่ะแม่ โอ้ ตกลงบวชก็ดีใจ แม่ดีอกดีใจหลายเด้อลูกหล่า คันเจ้าตกลงบวชลูกหล่า ครับ มีแต่อยู่เด้ล่ะครับแม่ แต่หยังบัดนี้ แต่หยัง เออ ว่าหั่นนี่แม่ก็บอกในการทดแทนบุญคุณของพ่อของแม่เนาะครับ แม่น เอาบัดนี้มา อันแดงก็อยากฮู้จักอีกอันหนึ่งครับแม่ อยากฮู้จักหยัง อยากให้อีพ่อสอนลูก อยากให้พ่อสอน สอนว่า บวชเข้าไปนี่เฮ็ดจั่งใด ประพฤติจั่งใด หลวงพ่อจั่งสิบ่ตี หลวงพ่อจั่งสิบ่ด่า เฮ็ดจั่งใดมันจั่งสิบ่ผิดพระวินัย โอ้ บวชเข้าไปอยากฮู้จักว่าครองวัดครองวามันเป็นจั่งใดว่าติ แม่นล่ะครับแม่ อันเจ้าก็อยากให้พ่อเจ้าบอกเจ้าสอนว่าอยู่ในวัดในวาเฮ็ดจั่งใดมันจั่งสิเจริญรุ่งเรืองแม่นบ่ลูกหล่า ครับผม อันบ่ยากดอกลูกหล่า เดี๋ยวแม่สิบอกพ่อเจ้านั่นบอกสอนเจ้าดอกลูกคำ ครับแม่ อันเฒ่าสา ว่าจั่งใดเฒ่าเอ้ย ลูกเฮาตกลงบวชแล้ว ข้อยก็เลยว่าจั่งซี้แม่เฒ่า ว่าจั่งใดเฒ่า ข้อยก็ว่าอยากให้เจ้านั่นล่ะบอกสอนลูกจักหน่อย การครองวัดครองวาบวชเข้าไปแล้ว เฮ็ดจั่งใดจั่งสิกากสิบ่ขึ้นหัวซั่นเด้ โอ้ ลูกเต้าอยากให้เฮาสอนติเฒ่า อยากให้เจ้าสอน เจ้าเคยบวชมาเรียนเขียนอ่านซั่นดอก บ่ยากเฒ่า บ่ยาก การสิสอนลูกซื่อๆ นี่ข้อยสบาย ข้อยเคยบวชมาก่อนหน้านี้แล้วเฒ่าเอ้ย เจ้าเคยบวชมาก่อน เจ้าสบาย เออ ข้อยสิสอนลูกเองเฒ่าเอ้ย บ่ยากดอก บัดนี้เอาจั่งซี้เด้อเฒ่าเด้อ เอาจั่งใดเฒ่า ให้เจ้าบอกเจ้าสอนลูก เจ้าสอนแต่สิ่งมันดี สิ่งขี้ร้ายเจ้าจะเว้าไปเด้อลูกเด้อเฒ่า เออ ข้อยก็สิเว้าไปของข้อยล่ะแม่เฒ่าเอ้ย ไป เจ้าบ่ต้องห่วงดอก สอนลูกซะเฒ่า เออ แดงเอ้ย ยับมานี่ลูกหล่า พ่อสิเว้าสู่ฟัง ว่าการบวชเข้าไปแล้วสิเฮ็ดจั่งใด ปฏิบัติตัวจั่งใดเด้อลูกหล่า เอาครับพ่อ ลูกสิตั้งใจฟังดอกอีพ่อ เอาสอนเด้อพ่อ บัดนี้สอนม่วนๆ เด้อครับพ่อ เออ ฟังเด้อลูกหล่าเอ้ย ครับผม บัดนี้ เฒ่าตาสาอุราลง ลูกตกลงสิถือเพศ สาทุกเหตุบอกเรื่องแถลงขอแน่แน่นะ ว่าดูก่อนลูกแก้ว ฟังพ่อสิบรรยาย พ่อนี่ดีใจหลาย กะตอนสายคราวนี้นะ ลูกได้ทำดีแล้ว บ่ขัดแนวโอวาท เจ้าฉลาดอยู่แล้ว พ่อขอย่องยกยอ นี่จั่งแม่นลูกพ่อ ใจพ่อบ่ขีนขาดคำเอ้ย ฮีตคองว่าคองวัด พ่อสิสอนให้จำไว้ เขาเจ้าไปกองผ้ากาสาเพศใหม่ เจ้าสิได้เข้าใจปฏิบัติถูกต้อง กองเขาดอกเขาหลัง โยมผู้นั่งอยู่นี่ล้วนแต่มีที่ เคยได้พ้อเคยได้ผ่าน เคยเป็นศิษย์เป็นจารย์ เป็นนักปราชญ์ฉลาดฮู้ หูน้อยจั่งค่อยฟังนะ หามันผิดพลาดพลั้งเกินล่วงอย่าถือสาคำเอ้ย ทำตะปื้อตามใจ ฮีตคองมองม่วงนะ อุเบกขาธรรมา ก่อนจะเว้ยเนาะตอนนี้ ฟังวจีของข้า เต้าตาสาสิสอนลูก ผิดหรือถูกอย่าเฝ้าเว้า วิจารณ์แจ้งจั่งค่อยจำนะ ฟังเด้อแดงลูกหลา ฟังพอแล้วจำจดคำเอ้ย นี่แม่นสุนทรพจน์วิภาคคำควรเว้านะ เขาเจ้าไปกองผ้ากาสาเพศใหม่ เจ้าสิได้เข้าใจ ปฏิบัติถูกต้อง กองเขาดอกเขาหลัง อย่าได้เฮ็ดคือแต่ครั้งคราวเมื่อดอกเป็นโยม เฮ็ดให้สมเป็นเณร เฮาก็ประสงค์เจ้า ศึกษาเอาเรียนรู้ ขยันดูสิฮู้ปอง ปองนี่นี่นั่นนั่น ขยันสู่ดอกต้องเรียนนะ สิกขาบทเจ้าอย่าได้แปดเปี้ยน เพียรพร่ำกระทำตาม 1 2 3 ถึง 10 ให้คอยสำรวมไว้ เรียนอันใดจงเรียนแท้ อย่าล่อแหล่ตั้งต่อ อย่าได้เป็นคือพ่อเขา เมื่อบวชตั้งแต่กี้ ทั้งขี้คร้านปัดแม่นมันนะ ทั้งขี้ดื้อกระป้องนั้นจนขี้กากกินหัวคำเอ้ย เขาเป็นจั่วนั้นเหลือเกิน คิดขึ้นมาให้ลงอู้ ใหญ่พอโตจั่งหวนพ้อ เหตุผลพอจั่งโอ้อาว คันคิดได้แต่เป็นบ่าว คงสิดีนอกกว่านี้ แต่การเกลียส่องบ่เห็นนะ ชื่อว่าการบวชนี้ อย่าได้บวชแต่เพียงกาย ใจให้หมายคองธรรม กะพร่ำเพียรเรียนล้อมนะ กะน้อมตรงตรงตั้งจิตตั้งให้ดอกตั้งต่อ บาปอย่าทำกรรมอย่าก่อ โอตตัปปะต่อตั้ง หิริน้อมดอกแนบน้ำนะ อายต่อกรรมบาปชั่ว ความชั่วให้กลัวเกรง ตนทำเองเห็นเอง ชั่วดีเจ้าของฮู้ พอซ้อมดูทุกวันมื้อ คือคลอนแคลนปวนแปร นับแต่มื้อที่สวยอ่อน แล้วปันอ่อนกระใจ ศาสนาเลยสิฮุ่งบ่ได้ เพราะว่าขาดคนถือแม่ใหญ่เอ้ย ทำตะปื้อตามใจ ฮีตคองน้อมองม่วงนะ เป็นเจ้าหัวผู้ครองผ้า อุบาสกอุบาสิกา ทั้งดำเอาใจห่าง เห็นกันไปคนทาง เจ้าก็เห็นน้อจั่งซั่น ข้อยก็เห็นน้อจั่งซี้ ต่างก็บ่ลงรอย เลยสิปล่อยมัวหมอง ฮีตคองบ่เอาจ้อยนะ คันมีเฮาเขาข้อย ปองดองดอกอยู่ซอย ศาสนาก็สิสวยหมองคำดอกเสื่อมถอยเนอ คนฮู้จริงนับมื้อน้อย คนถอยดอกเต็มเมือง บัณฑิตหยิบมือเดียว พวกหมู่พาลดอกเต็มบ้านละ ขาดหลักการบ่เห็นแจ้ง ความเป็นจริงจึงได้ต่าง อีแม่เอ้ย อีพ่อเอ้ย คันแม่นเอาบ่ได้คงสิวุ่นวุ่นสลาย เหลือแต่หมู่น้องอ้ายฝูงหมู่เยาวชน สิเป็นคนสู้สักคันซอยต้องเนาะไปหน้า แม่นอีหลีเด้หลาย ฟ้าวศึกตายทวนที โอกาสเจ้ายังมี พ่อขอฝากไว้ส่ำนี้ คราวนี้บ่หวั่นไหว ทำให้ดีเด้อแก้ว สิเป็นแนวต้าวไต่ อนาคตการไกล ส่องบ่เห็นมืดมัว คันไปหน้า ให้เห็นตองนั่นละนา สาธุโย โอ้ย น้อ น้อ จื่อได้บ่ลูกหล่า พ่อเจ้าบอกเจ้าสอน เจ้าจำเจ้าจื่อได้บ่ล่ะลูกคำ จื่อได้อยู่ครับแม่ บัดนี้เจ้าตกลงตกใจสิบวชบ่ เอาตกลงปลงใจทุกสิ่งทุกอย่างแล้วล่ะครับแม่ แต่ว่ามีแนวคาใจอีกคือเก่า คาใจหยังอีกลูกหล่า ลูกได้ยินหม่องหนึ่งอีพ่อว่าอยู่เด้แม่ หม่องใดล่ะ ตั้งแต่กี้เนาะแม่ ตั้งแต่ลาวบวชแต่กี้ได้ยินลาวว่า บางหันลาวหลงปากว่าดอก ว่าจั่งใดลูกหล่า ได้ยินลาวว่าลาวเป็นขี้กากติครับแม่ ลาวเป็นขี้กากแม่นอยู่ บ่ แม่ได้เอาใบหนาด เอาเครือยานางมาต้มให้ลาวอาบพุ้นตั๊ว โอ้ เอาใบหนาด เอาเครือยานางมาต้มให้ลาวอาบ แม่น เอา ลูกไปเรียนวัดว่าหั้นได้ยินแม่ใหญ่สายกับแม่ใหญ่หนูเว้าอันหนึ่งอยู่เด้ล่ะครับแม่ เว้าว่าจั่งใดลูกหล่า อันลูกไปสอเพิ่นแม่ใหญ่ว่าซั่น สอว่าจั่งใด ตั้งแต่กี้อีพ่อข่อยบวชอยู่นี่ เพิ่นเป็นขี้กากติแม่ใหญ่ว่าซั่น โอ้ บัดนี้แม่ใหญ่หนูกับแม่ใหญ่สายตอบว่าจั่งซี้ล่ะครับแม่ แม่ใหญ่หนูใดล่ะว่า แม่ใหญ่หนูดังจิ้น ติ แล้วว่าจั่งใดลูกหล่า แล้วว่าจั่งใด เพิ่นว่าจั่งซี้ล่ะครับแม่ ว่าจั่งใด ก็เป็นอีหลีนั่นล่ะ ตั้งแต่กี้แม่เจ้าก็เอาอันเครือตดหมามาต้มให้ลาวอาบอยู่ว่าซั่น เครือตดหมาอยู่ แม่ก็ว่ามันสิเซา แม่ก็ว่ามันเครือใบหนาด ซั่นเด้ แม่ก็เลยมาต้ม ต้มแล้ว แล้วเปื่อยกว่าเก่า แม่ก็เลยได้เอาไปอันโยนลงบวกควายน้อยพุ้นแล้ว โอ้ โอ้ เอาเหรียญน้ำบวกขี้ควายเลยติแม่ จั่งพุ้นล่ะจั่งเซา แม่ผู้น้อย พ่อเจ้าผู้น้อย แม่มาโยนตามลงแล้วเนาะ โอ้ บัดนี้เซากับหม่องติ เซากับหม่องแต่มื้อนั้นล่ะ เซาบ่เป็นจักเทื่อเท่าซุมื้อนี่ล่ะ อ้าว บัดนี้คุณแม่เอ๋ย ลูกตกลงปลงใจเบิดทุกสิ่งทุกอย่างแล้วล่ะครับแม่ บัดนี้ก็ให้แม่พาลูกไปบวชซะครับแม่ จั่งซี้ ฉะนั้นเจ้าก็เข้าไปอาบน้ำแต่งตัว แม่สิพาไปเข้านาคหมอแลงเด้อลูกหล่าเด้อ ครับแม่ ก็จั่งซั่นลูกไปอาบน้ำจะเข้าก่อนเด้อครับ เฒ่าเอ้ย เฒ่า ข่อยว่าจั่งซี้แหม ว่าจั่งใดเฒ่า บัดนี้ลูกตกลงบวชแล้วเด้ ลูกว่าจั่งใด เจ้าว่าสิดีใจนำข่อยบ่ หรือว่าเจ้าระวังเอาลูกไปมอบนาคกับข่อยไป เจ้าสิเอาไปอันใด เจ้า เจ้าอยู่บ้านเนี่ย ลูกตกลงสิบวชแล้วติเฒ่า ตกลงแล้ว ข่อยดีใจอยู่เฒ่าเอ้ย ว่าลูกสิบวช ข่อยก็เว้าไปหลายอย่างอยู่ดอกเฒ่า อันเรื่องการบวชให้ลูกฟังนี่ เจ้าตกลงแล้ว ตกลง ลูกตกลงแล้ว ข่อยก็ดีใจ เจ้าดีใจบ่ ดีใจเฒ่าเอ้ย ดีใจนำลูกนำเต้า ได้เห็นลูกบวช เจ้าดีใจว่าติ บัดนี้เจ้าสิอยู่บ้าน หรือเจ้าสิพาลูกไปเข้านาค เอ้า อันเรื่องการพาลูกไปเข้านาคนี่ ข่อยว่าให้เป็นหน้าที่เจ้าซะเฒ่าเอ้ย ให้เป็นหน้าที่ข่อยอีกแล้ว เจ้าคือบ่ไป เจ้าเป็นอันผู้ชาย เจ้าเป็นหัวหน้าครอบครัว เป็นพ่อ โอ้ย บ่ เฒ่าเอ้ย ข่อยก็บ่อยากไปนี่ล่ะเฒ่าเอ้ย ข่อยก็ยังเป็นสีอายๆ สิเข้าวัดเข้าวาอยู่เฒ่า เจ้าสิจักอายจั่งใด เจ้าบวชตั้ง 15 16 ปี เจ้าสิจักอาย สึกมาแล้ว เจ้าบ่อยากเข้าวัดเข้าวา เจ้าก็เป็นไปทั่วทีปแต่เฒ่าอันนี้ ก็นั่นล่ะเฒ่าเอ้ย ข่อยก็บ่กล้าเข้าวัดดอก เป็นหยัง สาเหตุที่ก็บ่เข้าวัด เขาเจ้าก็ซ่า เขาเจ้าก็เลือข่อยอยู่เนาะเฒ่าเอ้ย ซ่าว่าจั่งใด ซ่าว่าจั่งใด ผู้ใดล่ะซ่า ว่าข่อยได้บวชดนเป็นย่าซ่าย่าคู่แล้ว ยังสึกแล่นนำผู้สาวว่าเด้เฒ่า สึกแล่นนำผู้สาว สาวใดล่ะฮะเนี่ย สาวใจเด้เฒ่าเอ้ย ข่อยก็เลยบ่อยากไปนี่ล่ะเฒ่า วัดนี่นะ แล่นนำสาวมีบัดติ สาวมีนั่นล่ะเฒ่า เจ้าก็เลยอยากอายบัดติ อยากอายหลวงพ่อหยัง หลวงพ่อสมรักติ แม่นล่ะเฒ่าเอ้ย อยากอายเพิ่นอยู่เฒ่า ตกลงเจ้าสิค่อยไปแม่นบ่ เออ ให้การให้ลูกพาไป อันพาลูกไปบวชนั่นให้เป็นหน้าที่เจ้าโลดเฒ่าเอ้ย เจ้าสิอยู่เฮือนบัดติ เออ ข้อยสิไปเอิ้นผู้เฒ่า อยู่ก็ได้ ข้อยให้เจ้าอยู่ก็ได้ แต่ว่ามีข้อแม้เด้ มีข้อแม้อิหยังเฒ่า ข้อยมาเข้าไว้สองสามคูเหลืองนั่น ข้อยกลับมาเจ้าต้องนึ่งข้าวให้ข้อยให้มันเสร็จสรรพเรียบร้อย เจ้าเข้าใจไป เออ บ่ยากดอกเฒ่าเอ้ย ไปถ้าเลี้ยงเพิ่นครับ เพิ่นมาโมทนาอันนำกองบุญบวชเฮา บาดนี้บักถั่วงอกข้อยตากไว้หลังบ้าน เจ้าก็เก็บให้ข้อยนำ อย่าให้ลมพัดลงขี้ดิน เจ้าเข้าใจบ่ เออ บ่ยากดอกเฒ่าเอ้ย เจ้าตากไว้หม่องใดล่ะเฒ่า ตากไว้หลังบ้านเสียมสังกะสีนั่นล่ะ อ๋อ มันสูงบ่ล่ะเฒ่า ข้อยเอาฮอดบ่นี่ เออ เจ้าก็หาแนวง่อยเอาซั่นตั๊ว เออ บ่ยากดอกเฒ่าเอ้ย ข้อยสิเฮ็ดให้ดอก อันละอีกอันหนึ่งเด้อเฒ่า ว่าจั่งใด ปลาย่าง ข้อยย่างไว้รอต้น ผักอีหุ่มมัน ให้เจ้าไปเอามาไว้ข้อยนำเด้อ ให้มันสุกแล้วเด้อ เออ เดี๋ยวข้อยสิเก็บให้ดอกเฒ่าเอ้ย เจ้าไล่หมาพร้อมเด้อ เออ บ่ยากดอก ไล่หมาเจ้าก็ถือค้อน เจ้าผู้น้อยหมาสิกัดเจ้าดิ เออ ข้อยฮู้จักอยู่ดอกเฒ่าเอ้ย บาดนี้เฒ่า จั่งใดอีก อันนี้จุดใหญ่ใจความเด้อเฒ่าเด้อ เออ คันสมมุติว่าสมุดกับปากกาข้อยวางไว้หลังตู้เย็น คันแม่ใหญ่ศรี แม่ใหญ่มา แม่ใหญ่หวาน แม่ใหญ่หยู แม่ใหญ่สาย แม่ใหญ่ใจ แม่ใหญ่จันทร์ ลาวมาทาน 50 บาท เจ้าก็เขียนไว้ ลาวมาทาน 20 บาท เจ้าก็เขียนไว้ เออ เข้าใจบ่ ให้ข้อยฮู้จัก ผู้นั้นมาทานเท่านี้เท่านั้น เข้าใจบ่ เออ บ่ยากดอกเฒ่า ข้อยสิเขียนให้ดอก เออ ว่าผู้นั้นผู้นี้เท่าใดเท่าใดเด้อเฒ่าเด้อ ข้อยมีอันนั้นอยากบอกเจ้าอีกอันหนึ่ง เจ้าจำเอาเด้อ เจ้าสิบอกหยังอีก อันนี้สำคัญเด้อเฒ่า อิหยังเฒ่า นึ่งข้าวเจ้าอย่าใช้เตาแก๊สเด้อ มันสิหมด เอ้า เจ้าคือเว้าจั่งซั้นล่ะเฒ่าเอ้ย มันบ่แม่นน้อยๆ เด้นี่เฒ่า คนมาแขกมาเฮือนเต็มบ้านนึ่งหลายอยู่เด้เฒ่า เออ นึ่งสามคูเหลืองนี่ล่ะ แต่อย่าใช้เตาแก๊ส ให้ใช้ฟืน อ้าว เจ้าว่าข้อยบ่ขี้คร้านติเฒ่า ข้อยก็เมื่อยข้อยคือกันแหละเฒ่า คร้านจั่งใดเดี๋ยวนี้ การทำบุญแหม ผู้ใดว่าคร้าน ก็ต้องหมั่นดอก คอหักซั่นตั๊ว มันจั่งสิเป็นบุญ โอ้ย ยายนี่เนาะ สร้างมาแพงฮอดเตาแก๊ส เอ้ย บ่ยากดอกเฒ่า เดี๋ยวข้อยสิพาฟืนเฮ็ดให้ดอกตันน่ะนะ คันเว้าพอส่ำนี้แล้วล่ะ ข้อยบ่ได้แพงเตาแก๊ส ข้อยย้านมันหมด ข้อยสิบ่ได้ทอดไข่ เออ เจ้าเข้าใจบ่ เจ้าจื่อได้บ่ เข้าใจแล้วเฒ่า เข้าใจแล้วครับ เฒ่า ครับ ข้อยไปก่อนเด้อ ไปโลดเฒ่า เจ้าฟ้าวไปโลด เฮ็ดดีๆ เด้อ ข้อยกลับมาให้เรียบร้อยเด้อ บ่ยากดอกเฒ่า ข้อยสิไปเอิ้นผู้เฒ่ามามัดบาตรลูกเฮาไว้ถ่าเด้อเฒ่าเด้อ เออ ในตอนนี้นับว่าสองเสียเฒ่าก็ดีใจซ้อยซื่น ฮอดมื้ออื่นก็จั่งพาลูกน้อยไปเคนให้กันหมู่สงฆ์ จนได้ทรงผืนผ้าบรรพชาตั้งแต่ง และได้เป็นเณรแดง สมพ่อแม่ต่อตั้งหวังได้คู่สู่แนว เรื่องนี้ยังบ่แล้ว เชิญท่านคอยสดับ ดูบ่ยังคาวไกล เรื่องราวบ่ทันแจ้ง ชีวิตของเณรแดงสิเป็นไปจั่งใดบ้าง ขอเชิญฟังเพิ่นสิกล่าว สามเณรสมรักษ์สิได้จับเรื่องราวภาคแสดงต่อซ้อน เชิญท่านจงรับฟัง ณ กาลบัดนี้เทอญ บัดนี้นะ จับเข้าเรื่องตามเรื่องนำแสดง กล่าวเณรแดงลูกยายมี ต่อคดีแสดงเรื่องละ ได้ไกลเมืองนอนหนีบ้าน มาตุภูมิบ้านเก่า ไกลจากภูมิลำเนา เข้าสู่กรุงมุ่งหน้า ไปเรียนรู้ศาสตร์ศิลป์เดละ ข้ายังทุกข์บ่สิ้น ได้ไปอยู่กรุงศรี ขอบอยากเป็นเมธี จึงได้หนีนอกเมืองบ้านละ บ่สำราญเท่าใดแล้ว แนวเรียนดอกเขียนทอง ฝงกาโยมพี่น้องกะไหลเข้าแม่นเสือนสูงเนละ นับว่าลำบากล้น ได้ไปท่องสาธยายนะ โอ้ย นอนตื่นสายบ่ทันกิน ตื่นแต่ยังบ่ทันแจ้งเนละ เอาต้องจัดแจงแต่ตี 5 ถึงเวลาบิณฑบาตบัดนี้นั่นละ เออ บ่ได้ขาดดีๆ อันแนวท้องฝากหมู่โยมเด้อ ได้ขนมข้าวต้มกะสมเชิญดอกดีใจละ โอ้ย เมือบ่ไปกะจำอดกันทุกข์ทรมานร้อนเด้อละ ซุมบ่เคยไปเล่นกันเมืองกรุงเสียเห็นท่า แม่นฝนตกจะต้องพาเวทนายิ่งล้นหนาวสะบาลา ดอกสันสายนะ ถึงว่าลำบากไกลกะพออยู่กันไปละ พอสนใจในทางเรียน จึงหมั่นเพียรบ่มีคานละ เอาบัดนี้นับแต่นี้เมืองบ้าน 10 กว่าปีมีสิเลีย โยมแม่เอ๋ย เคยไปยามอยู่สองที แต่สอบโทน้อยอีกได้ คันมาแล้วกะว่าดูนะ คิดว่าลูกหลายคน เขาคงพากันเลี้ยงสองเที่ยบ่เกินขาละ ละสุหมู่ญาติกันพี่น้องคงสิเลี้ยงว่าลำแลนะ เอาคิดฮอดอยู่บ่แพ้ แต่กะบ่ปานใด คุณโยมเอ๋ย พอสนใจ พอสนใจในทางเรียน จึงหมั่นเพียรบ่มีคานละ โยมแม่เอ๋ย ประโยค 3 กะสอบได้ละ เลยได้บวชเป็นสงฆ์ มีญาติโยมอุปถัมภ์ ช่วยเหลือดอกคุณคำละ มีนายพลเป็นโยมคำ อุปถัมภ์ให้เรียนต่อ นึกว่าดีก็แม่พ่อผู้ที่บังเกิดกรรมแต่ต้น ข้อยได้นึกไปเด้อละ เอาบัดนี้นั่นละ ผิดหรือถูกบอกบ่ได้ ไผกะซ่างคันลืมตัวเด้อละ เป็นเจ้าหรือเป็นโยม โดดดังเดียวดอกคือนั้นละ เกิดเป็นหวานบ่มีเว้าคำลาวแม้แต่น้อย มีแต่ไทยห้อยต่อยมาน้อยกะเสินสูงเด้อละ เอาบัดนี้นั่นละ โยมแม่เอ๋ย กะคิดว่าสิมอมมาละ เอากะคิดว่าสิมอมจากถิ่นดินอีสานละ โยมอานั้นเลยหลงผิด คิดว่าเปลี่ยนดอกไทยสะอำเด้อละ ย้านตัวดำบ่ขึ้นบ้านเสียรำคาญพวกน้องนอง ละสร้างแม่ป้าพ่อลุง สกปรกนกยาม คันเมียบ้านบ่สำบาย ยายหนูเอ๋ย เด้อละ คิดแล้วบ่อยากย้ายอันขึ้นสู่ภูมิสถานละ แสนเบิกบานในเมืองหลวง คันหมู่คนกะย่อยองเด้อละ นับแต่ของนอปืนผ้าสิพันสามีสิเลีย คุยไปยามอยู่สองที บัดนี้นั่นละ นับแต่นี้เมืองบ้าน นับแต่ของปืนผ้าสิพันสาแต่เรียนเล่า โยมแม่เอ๋ย ก็เลยจบประโยค 9 มหาน้อยก็ซื่นสมนะ เพิ่นสิสมโภชให้ดอกจังไงจัดงานบุญละ ตั้งเจ้าคุณฉลองยศแก่มหาน้อแดงทานละ เตรียมจัดงานวันที่ 5 ดอกธันวา มื้อสมโภช อีกบ่จักน้อจีมื้อสิถึง แต่ว่าแน่นอนเด้อละ เอาบัดนี้มาแดงดีใจไหลพออยากฟ้อนละ เอาได้ ตำแหน่งอันสูงศักดิ์ สาวผู้ใดเห็นกะเลยตาก พูดคุยดอกหัวพร้อมเด้อ ฝูงคุณโยมผู้มาร่วมดอกนำกันตั้งหลายฝ่าย พวกคุณหญิงคุณนาย มาเสด็จเสด็จเว้าดอกนำเจ้าพี่มหาเด้อละ เอาบัดนี้ทั้งโยมลุงโยมป้าละ พากันไหลหลั่งมายินดี ฝูงสตรีกะนาลีกำลังไหลมาย้อนอยู่เด้อละ มักเจ้าหัวหลวงพี่ คันแม่นเห็นได้ดี แตกมาเวินคือแมงเม่าละ โยมแม่เอ๋ย ออกจนลืมบ้านเก่า มาแดงเนาะบัดนี้ กุฏิห้องกะเสินสูงเด้อละ เอาบัดนี้นั่นละ โศกสาตามาแดง ความกำลังสิขึ้นคือเรือข้าท้องนาทีเด้อละ เพียงเจ้าคุณเนาะว่านี้ได้ตำแหน่งอันสูงสร้างละ สังฆราชากระดังกะเวียนดอกปานแก้วละ จึงประทานนำให้ได้บัดนี้นั้นเด้อละ จึงประทานนำให้ทั้งสงฆ์ไทยยังอบอุ่นละ ตั้งให้เป็นพระเจ้าคุณ เพราะว่าได้ประโยคเก่าดอกสมแล้ว กุศลแนวเด้อ ทั้งเจ้านายคิดแล้ว ทั้งคนหมื่นทรงกอมละ เอาฝูงนายผู้นายพรานกำลังไหลมายามเยี่ยม บางคนเตรียมกับของตอนทั้งไหลมาน้อมสวง จากว่าขึ้นหรือลงทั้งทิศเหนือและใต้ ในย่อน้อมกราบถวาย ยามสิยกย่างใหญ่ออกไปต่างจังหวัดละ ออกจากอารามวัดกะขี้กิ่งดอกวอนโวนนะ จนลืมตัวแต่บางครั้งอนิจจังตั้งบ่เที่ยง โอ้ย ลืมบ้านนอกฮอดเมือง ลืมบ้านนอกขอกเดือข้าวเหนียวจ้ำแจ่วหมากนาวเนี่ยละ ได้ไปกินเนาะข้าวเจ้า ไฟแสงส่องไฟนีออนเนี่ย มีแต่หลับแต่นอน อยู่สบายเนาะหายฮ้อนละ สนุกนอนสนุกเว้าดอกคำเหงาบ่พอพานละ ฝากแต่ข้าวคืนสู่บ้านดอกตนข้อยหากบ่ไปนะ พวกติดอึมติดเอื้อง บอกติดกึมสันติใจ เขาขึ้นไปกันหมดสู่สถานดอกเมืองบ้านเนื้อ อาตมานี่เสียนขาด บ่ทันนั้นกะสิได้ดอกยศใหญ่ จ้างกะบ่ขึ้นไป จ้างกะบ่ขึ้นไป สิขอนอนกันพักแลนดอกคอยเมือ แต่งจะเริ่มนั่นละนามเนื้อแม่ยาย เด้อน้อง ในตอนนี้จับภาคเรื่องนิทานเทศนากร ตอนนี้สองตายายแก่ชรามาแล้ว เปิ้นแป๋วทางพ้นความจนยังคือเก่า อีกทั้งลูกและเต้าก็หาย เว้นแต่ว่าห่างหนี ไปอยู่พุ้นอยู่พี้ ได้มีครอบครัวกันไปหมด ไปทางไผทางมัน ขอบ่จนทนกัน เลยแยกกันเป็นคนกำ ตามเวรกรรมที่ปลั่นแกล้ง พ่อปีกาขาแข็ง ก็เลยแยกจากเฒ่าสองเจ้าพ่อแม่ตน คือนกกาได้ห่างพ้น คือนกเจ้าบ่เลี้ยงหา อนิจจาชีวิตทุกข์ระทมบ่มีแล้ว เดี๋ยวนี้บุตรตาแก้วฮู้ไปเรียนทรงเพศ บ่ฮู้เหตุดีชั่วร้าย จักเน่ากำอยู่จั่งใด แม่ใหญ่เอ้ย ตาพัดลูกข่อยทั้ง 12 13 คน ต่างคนต่างไป ต่างคนต่างไป มีลูกมีครอบครัวอยู่แก่นั่นแก่นี่ ข่อยก็บ่ได้ห่วงดอกลูกผู้อื่น แต่ว่าข่อยห่วงผู้หนึ่ง ห่วงผู้ลาวบวช ลาวไปอยู่กรุงเทพฯ หลวงพ่อส่งไปอยู่กรุงเทพฯ แต่สอบนักธรรมตรีได้ ไปเรียนต่อธรรมโทอยู่กรุงเทพฯ พะนะ มายามพ่อยามแม่แต่สมัยสอบธรรมโทธรรมเอกได้ปานนี้ก็บ่เห็น บัดนี้ข่อยละคิดฮอดลูกชายน้อยข่อย จะว่าไปอยู่จั่งใดกินจั่งใด บิณฑบาตจักสิอิ่มบ่อิ่ม จักอยู่จั่งใดกินบ่เห็นยามแม่จักเทื่อ บ่มายามพ่อจักเทื่อ อันเฒ่าอันนั้นก็จักอยู่แก่ใดของโลกดอก จักละคิดฮอดลูกบ่บุ แล้วมานั่งค้อหม้ออยู่ไสบุ เฒ่าสา จั่งใดเฒ่า เจ้าเฮ็ดหยัง โอ้ย ข่อยก็นั่งสานของสานใส้ไปอยู่นี่ล่ะเฒ่าเอ้ย ข่อยบ่ได้ไปไสดอก โอ้ เจ้านั่งสานของสานใส้สานกะตาเจ้าอย่างเดียวเหรอว่าติ เจ้าบ่คิดหน้าคิดหลังคิดนั่นคิดนี่แน่บ่ บ่คิดฮอดลูกติ โอ้ย คันว่าเรื่องคิดฮอดลูก ข่อยก็คิดอยู่ล่ะเฒ่าเอ้ย คิดอยู่บ่ คิด คิดคือเจ้าล่ะเฒ่าเอ้ย บ่แพ้เจ้าดอก ข่อยก็คิดฮอดลูกคือกันล่ะ คิดฮอด เจ้าคือบ่เว้าเรื่องลูก เอ่ยหาลูกจักเทื่อ ลูกผู้อื่นข่อยก็บ่ได้คิดฮอดเขาดอก เขามีครอบมีครัวหมดแล้ว ข่อยคิดฮอดลูกชายเฮาผู้บวช แต่แม่นเณรน้อยนั่นแหม จักไปอยู่จั่งใดกินจั่งใด บิณฑบาตจักพออยู่พอกินบ่ บัดนี้เว้ามาข่อยเลยคิดฮอดลูกแม่เฒ่า อันเรื่องคิดฮอดลูก ข่อยก็คิดฮอดเพิ่นอยู่ดอก อันเณรน้อยน่ะนะ อันเดียวนี้ข่อยได้คิดอันหนึ่งเด้เฒ่า เจ้าคิดหยัง ข่อยได้ข่าวอันหนึ่งมา แม่นข่าวเป็นมงคลดีดีมาเด้เฒ่า ข่าวว่าจั่งใดเฒ่า เขาเจ้าว่า อันอีหวึงมันขึ้นมาบ้านมื้อเช้า มันว่าลูกเฮานั่น อันบวชเป็นพระแล้ว โอ้ ลูกเฮาได้ยัดพระแล้วติเฒ่าเอ้ย บวชเป็นพระเรียบร้อยแล้ว สอบมหาเปรียญสามก็สอบผ่านพะนะ พะนะ เจ้าเข้าใจบ่เฒ่า โอ้ย ลูกเฮาได้เป็นมหาแล้วติเฒ่า แม่น มหาเปรียญสาม ประโยคสามเพิ่นก็เอิ้นนั่นน่ะ ติ ข่อยมาดีใจนำลูกเฮาแต่ละเฒ่าเอ้ย เจ้าดีใจบ่เฒ่า ดีใจนะเนาะเฒ่าเอ้ย ข่อยถามอันหนึ่งเจ้าแน่ เจ้าสิถามหยังข่อย มหามันแปลว่าจั่งใด มหาติเฒ่า มหามันก็แปลว่าใหญ่เฒ่า แปลว่าใหญ่ เออ ปาดเฒ่า เออ มหาแปลว่าใหญ่บัดติ เออ อันลูกเฮาซะมันสิผู้ใหญ่ทอองค์แดงพุ้นติเฒ่า โอ้ย มันบ่แม่นจั่งซั้น เอา มันแม่นจั่งใดซั่นน่ะ มันแม่นจั่งใด เฒ่าเอ้ย มันคือแบบว่าการที่เฮาเรียนได้นั่นน่ะ เขาเจ้ามอบยศถาบรรดาศักดิ์ให้เฮาได้เป็นมหา เฒ่าเอ้ย โอ้ เป็นมหา เขาเอิ้นเพิ่มยศเพิ่มศักดิ์เข้าไปแม่นบ่เฒ่า เออ คือความรู้เฮาสูงขึ้นไปนะเฒ่า บ่ได้โตคนบ่ได้ไข่อึ่งทอองค์แดงดอกบัดติ บ่แม่นเฒ่า บ่แม่น เจ้าอย่าไปคิดจั่งซั้น ข่อยละว่ามันลูกเฮาไข่องค์ลงคือองค์แดงแล้วเห็นไข่คือองค์มังกรอยู่แล้วเนาะเฒ่าเนาะ คันละไข่บัดนี้สิบ่ทกองค์แดงแตกติเฒ่า บ่เฒ่าเอ้ย มันก็คือการเรียนได้นี่ล่ะเฒ่าเอ้ย เฒ่า เออ ข่อยได้ยินข่าวอันหนึ่งมาอีกแล้ว ลูก ข่อยได้ยินเขาบอกทิดกึม หลานยายหนูดังจิ้น ขึ้นมาจากกรุงเทพฯ มื้อเช้า แล้วว่าจั่งซี้แม่เฒ่า ทิดกึม บักทิดกึม หลานยายหนูดังจิ้น มันว่าจั่งใดแน่ล่ะเฒ่า มันว่าลูกเฮานั่นมีนายพลอุปถัมภ์พะนา ปาด ลูกเฮามีฮอดนายพลติเฒ่า อุปถัมภ์เพิ่น แม่น โอ้ย ข่อยบ่ได้คิดยากนำลูกละเฒ่าเอ้ย ว่าลูกสิอยู่จั่งใดกินจั่งใดเนาะบัดเฒ่า ข่อยละดีอกดีใจนำลูกเฮาอยู่ คือสิเป็นยังบุญยังคุณเพิ่นอยู่ดอกเฒ่าเอ้ย มีฮอดนายพลมาอุปถัมภ์เพิ่นเนาะเฒ่าเนาะ ไปอยู่ไสก็มีคนดูแลลาว ก็คิดอกดีใจนำลาวอยู่ดอก แต่ว่าจั่งซี้เด้เฒ่า จั่งใดเฒ่า ข่อยก็ละคิดฮอดลูกคือเก่านั่นล่ะ ธรรมดาผู้เป็นแม่ ลูกไปอยู่ไสก็อยากเห็นลูก อยากเห็นกับตาแม่เฒ่า ข่อยอยากเห็นกับตาว่าเพิ่นอยู่ดีสำบายบ่ โอ้ เจ้าอยากเห็นลูก แม่น ว่าเพิ่นอยู่จั่งใดกินจั่งใดติเฒ่า แม่น เจ้าสิพาข่อยไปยามลูกได้บ่ล่ะเฒ่า เอา อันว่าเรื่องการพาไปยามลูกนี่ มันก็บ่ยากเลยล่ะเฒ่าเอ้ย แต่ว่าเจ้าก็คิดเบิ่งดีๆ ก่อน เฮาบ่มีเงินทองพอสิเป็นค่ารถค่าเรือไปได้ดอกเฒ่า โอ้ย ข้อยก็คิดดีอยู่ดอก ข้อยก็อยากไป มีบ่มีก็ต้องไปตั่วเฒ่า เอาจั่งซี้ซะเฒ่า เอาจั่งใดเฒ่า คันสิไปอีหลี ข้าวอยู่เล้าเฮาก็มีอยู่ ข้าวเหนียวก็ 30 สอบ บัดนี้ข้าวเจ้าก็ 30 สอบ ข้อยว่าเอาจั่งซี้ซะ เอาข้าวเจ้าไปขายซะเถาะเนาะ เอาข้าวเจ้าไปขาย แม่น เจ้าให้ข้อยเอาไปขายจักสอบก็เฒ่า เอาขายหมดข้าวเจ้า ขายหมด เพราะเป็นค่ารถไปกรุงเทพฯ หาลูกหาเต้าเฮา อ๋อ จะให้เอาข้าวไปขาย เพราะเป็นค่ารถติเฒ่าเอ้ย แม่น บ่ยากเฒ่า บ่ยาก เรื่องนี้เดี๋ยวข้อยสิรับเป็นภาระของข้อยเอง เจ้าสิไปขายไสล่ะ อำเภอใด ล่ะ ข้อยสิไปขายนี่ล่ะเฒ่าเอ้ย อยู่ในกาฬสินธุ์นี่ล่ะเฒ่า โอ้ ไปขายกาฬสินธุ์ เออ อยู่ในตลาดนี่ล่ะเฒ่า ติ เออ 30 สอบน่ะติ เออ บ่ยากเฒ่า เจ้าอย่าลืมซื้อเนี่ย ข้อยอยากสั่ง เจ้าจะซื้อมาให้ข้อยได้บ่ เจ้าสิสั่งอีหยังเกาะเฒ่าข้อย อันข้อยก็อยากได้ชุดสเกิร์ตสีแดงซั่นตั่ว ชุดสีแดง แม่น ชุดสเกิร์ตเลยติเฒ่า ชุดสเกิร์ตพู้นแหล้ว โอ้ย ลายดอกไม้พู้นแหล้ว มันสิบ่แดงจึ่งขึ่งปานหยังติเฒ่า อ้าว แดงกะซ่าง ข้อยก็อยากสวยเนาะเฒ่า เออ บ่ยากเฒ่าเอ้ย เดี๋ยวข้อยสิหามาให้ดอก บัดนี้กะตุ้มหูอีกคู่หนึ่ง สีแดงคือกันเด้เฒ่า เจ้าสิเอาตุ้มหูพร้อม แม่น บ่ยากเฒ่า บ่ยาก เดี๋ยวข้อยสิย่างหาให้ดอก อันเกิบส้นยองพร้อมเด้อเฒ่า ส้นยองอีก แม่น โอ้ย เนาะเฒ่านี่เนาะ เอ้า สีใดเฒ่า สีแดง บ่ เอาสีแดง เออ เดี๋ยวข้อยสิหาให้เด้อเฒ่าเด้อ อันนั้นนำเด้อเฒ่า เอาอันใดอีกเฒ่า นาฬิกา นาฬิกา แม่น เออ บ่ยากเฒ่า เดี๋ยวข้อยสิหาให้เจ้าเบิดซุอย่างล่ะเฒ่า นาฬิกาก็สีแดงเด้ เออ ให้มันสมกับเป็นแม่มหาโลด เออ เฒ่าเอ้ย มันก็เป็นแม่มหา ก็แต่งตัวเลิศๆ ตั่วเฒ่า เออ ย่างไปแต่เขาว่า นี่ล่ะแม่มหา แม่มหาโลด เออ จั่งซั่นแม่เฒ่า เออ จั่งสิดีอกดีใจเฒ่า ว่าจั่งใด ข้อยอยากได้อันหนึ่งอีกเด้บัดทีนี้ เจ้าอยากได้หยังเฒ่าเอ้ย ข้อยอยากได้ไอโฟน ไอโฟน ข้อยสิมาหัดเล่น ในกรุงเทพฯ ข้อยสิเล่นเป็น ถ้าจะมาหลงกัน ข้อยจะโทรหาเจ้าตั่วเฒ่า โอ้ มันก็แม่นอยู่ดอกเฒ่าเอ้ย เจ้าก็จะโทรหาข้อยตั่ว เออ แม่นอยู่ดอกเฒ่า คันว่าเข้ากรุงเทพฯ แล้ว มันก็ได้ไว้จะโทรติดต่อกันได้เนาะเฒ่าเนาะ เออ นั่นแหละครับ เออ คันมาหลงกัน มันก็แม่นอยู่เฒ่า นั่นเด้ เดี๋ยวข้อยสิหาให้ดอก เจ้าไปขายข้าว เจ้าซื้อมาให้ข้อยนำเด้อเฒ่าเด้อ แนวข้อยสั่งให้มาได้เด้อเฒ่า เออ เดี๋ยวข้อยสิหาให้ดอกเด้อเฒ่าเด้อ เออ ไปเฒ่าไป เป้าไปขาย ข้อยจะแต่ง อันข้อยจะแต่งไว้อยู่นี่ล่ะ ข้อยจะแต่งเอาบักส้มหม้อ บักขามป้อมอยู่นี่ล่ะ เออ เจ้าแต่งของไว้ถ่าข้อยโลด เออ เดี๋ยวข้อย ส้มปลาจ้อม เอาเข้าไปขาย ดองกะปู ข้อยดองไว้แล้วเฒ่า เออ เออ ข้าวเหนียวนึ่งข้อยก็สินึ่งไปนำ บักข้าวหลามข้อยก็สิเอาไปนำ เข้าใจไป เข้าใจแล้วเฒ่าเอ้ย เออ ไป ฟ้าวไปฟ้าวมาเด้อเฒ่าเด้อ เออ เดี๋ยวข้อยย่างไปเอิ้นพ่อใหญ่บ่อนมาก่อนเด้อเฒ่าเด้อ เออ ไป ฟ้าวย่างไป อย่าย่างเบิ่งขุมมึงเด้อ เขาสิขาหักลงเด้ เออ ให้เพิ่นเอารถมาใส่ข้าวเฮาไปเนาะเฒ่าเนาะ เออ ไป เจ้า ไป ข้อยไปเด้อเฒ่าเด้อ ฟ้าวไปฟ้าวมาเด้อ เออ เจ้าเตรียมของถ่าข้อยอยู่นี่เด้อเฒ่าเด้อ เอา บ่เป็นหยังดอก ข้อยสิเตรียมของถ่าเจ้าอยู่นี่ล่ะ เนี่ย ยะโต ทะยาติโสโก ละ โอวาโตกาสาวะของคนเมื่อพลอยพรากจากของรักสองสอบนั้น แสนสวรรค์ปันตาสูงนั่นนะ มาดูโลกลมกว้าง มีกิเลสและตัณหา ย่อมตกกะลำเบิด บ่ต่างกันจริงแท้ แม้แต่สักกุณาน้อย ผู้ยังคนคันสอนกู ยามเมื่อไกลจากสู่ กะแซวฮ้องกันเสินหา สัตว์อยู่ใต้ดงฟ้า ก็เลยจ้องจำจอง จำต้องคงชีวิต ได้ผูกพันกะสันเจียว 3,000 เจียวไผไม้มาน อยู่ดอกการเกิดลูกอ่อน โศกความรักผูกซ้อน สะอ่อนโอนกะใจ โลกเป็นเสียงผูกไว้ ให้พ่อแม่คันกลมเจียว เลือดสายเดียวปอม เลือดสายเดียวคุณปองอ่อนละมุนคันถอมไว้ 3,000 เจียวผ้าไม้มัน อยู่ดอกการเกิดลูกอ่อน โศกความ ลักผูกสอน สอนอู้อุ่นกระจาย สัตว์ต่างๆ เกิดโลกมาแล้วจังเจ ให้ซ้อมเบิ่งมันถนอม ซ้อมให้ดีก็คือคน แปลกแต่จะบ่มีได้แสดงภาษาใบ้ได้เลียมเลียงกันเกลี้ยกล่อม คือถนอมฮักมัน วันมื้อกะห่วงห่วง น้ำใจแม่แผ่กว้าง หน้าต้มเพศยามห้อย แม่มันพลอยยิ่งหาดังแม่หัวได้แบะห้อง สัตว์อยู่ในหนห้อง โลกากะก้ำเกิงกันแล้ว จิตเบิ่งสัตว์กะซ้ำนั้น ได้พันเจ้าเจ้าแนวเดิม สำหรับคนนั้นเห็นหัวเลือกซื้อ เต็มเพียงคุณธรรม จำต้องของชีวิตผูกพันกับสันเจียวนั่นนะ เพียงแต่มันมีทอง ต้องคุณปลอมคันตุ้มตอม ซ้อมเตี้ยโลกออกมุม ต้มจูกันสู่จินนะ จังว่ายุงและยิน บ่ให้ไต่ตอมกัดยายเอ้ย เบิ่งให้ดีเวีย พัดฟอกข้าคันปะแปง จังแม่นแพงตะน้อมเลี้ยง อยู่ดอมกันพ่อแม่ลูก โอ้ย จะแม่นแพงถนอมเลี้ยง แม่นหมดเปียงจะต้องจ่าย ทั้งลูกสาวลูกชาย นับว่าฮักทอเต่าเสมอดำกระดังกัน เพราะว่าโลกนี้นั้นก็เป็นส่วนของชีวิตแท้แล้ว แนบสนิทดวงใจอุ่นผ้าไหมบัดเห็นหน้า ข้ามแรงมันยังหอม อยู่ดอมกันเกิดลูกคน โศกความรักผูกปลอม กินข้าวแลงนั่งล้อม ได้เพียงพร้อมคู่สู่คนนั่นนะ คือจังโศกจิงโลด จำปาปนกับผักดอง ปลาแดกบองของประจำแสบสู่คำบัดเห็นหน้า เสร็จแล้วหันมายาม ปูนพูดคันเจียวหมากแสน ลำบากกะซอ ฮ้อนแสนลำบากกะบ่ฮ้อนใจกะสู้กันซื่นนาย มองเห็นน้องหยอกอาย มองเห็นอ้ายหยอกน้อง คือถูกสองอุลาหลาย บัดยามนอนก็ได้นอน นอนเต็มตาตื่นขึ้นมาบัดอ้ายฮ้อน ว่าในโลกกว้างจักรวาลบ่สุขทั่วแท้แล้ว มีลูกเต้ามีพ่อ ยังเสถียรอยู่ยังบ่ไม่มันเตือนมา โน้ แต่ตอนนี้ได้เอาโอนอนนั่งบ่เป็นสุข โลกนี้ไปกะเลยสุข กะเลยทุกข์ อ้างโอลาบ่บ้านแมง มหาแดงนี่ไกลบ้าน แต่โดนนั้นบ่เกิน โอ้ย จากแม่นตอกหรือแม่นสวย ปวดเป็นภาคก็บ่ให้พ่อแม่ฮู้ เห็นด้วยแต่อย่างใด อยู่ก็อยู่บ่ไกล ไกลห่างเหลือวิสัยคำเอ่ย อยู่บ่อนได้บ่เห็นหนดอกมืดมัวคันมัวฟ้า ว่าสิไปยามลา คนมาเอ่ย ทุกเช้าคืน บ่จักคำ สิดันดน ได้เดาดนดอกซอกคำ ป่านนี้นั้น ลูกสินั่งอยู่ฮ่มไม้ หรือสิอยู่เทิงกุฏิแม่น้อ ในราตรียุงกัด หมากไม้ที่เขาเว้า อันผู้ปาหันเขา สิพอเพียงเลี้ยงชีพ บ่ดี บิณฑบาตแต่เช้าดอก บางมื้อกะพาฝน เจ้าน่ะลำบาก ขอบว่าการศึกษาคำเอ๋ย หันบ่จนมันหนา บ่ให้หนีไปจอยละ แม่หวังคอยว่าสินขึ้นมาน แม่นคอยเดินกระโถย เจ้าน่ะลืมบ้านเก่า ลืมพ่อแม่พี่น้อง ผู้มองเศร้าเจ้าเก่าสิมา พ่อแม่เอ๋ย พ่อแม่กำบ้านนี้ ผู้ลูกจากไกลนี้คำเอ๋ย สิทุกข์หลายคือฉันแน่บ่นอ โยมทาละ จิตสงสารที่นา คิดไปมา ได้ให้เอิม ยายเอ๋ย จักเป็นเวรหรือกรรม แต่ชาติใดกะบ่ฮ้อน บ่เห็นสนเจ้าเนี่ย ขอนั่นล่ะ และแม่นตั้งแต่จิต เคยได้เอานกน้อย พากแม่มันมา เคยได้เอากุ้งกาดอกปากมา เมียงสอละ เป็นจึงจอนมาพอ น้ำตานอง บ่เป็นเมือง โอ้เวรเอ๋ย กำเวรเอ๋ย ปานใดเด้จังสิห่าง ปานใดเด้จังสิพ้นหายสนจากพวกเบา มีแต่อกอังเอา น้ำตาหลั่งรินนอง นั่งกะต้องนอนกะจิต โศกระทมบ่มีแล้ว ปานใดเด้ เด้แก้ว อำแหงแม่สิเติม กลับสู่เฮือนเด้อสู่เจ้า กลับสู่เฮือนเด้อสู่เจ้า เจ้าคืนบ้านละ ให้แม่เห็นนั่นละเด้อละ ลูกค้าเอ้ย นา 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 ป๊าด เฒ่าเอ้ย เฒ่ายายมี เจ้าแม่นจ่มเว้าอิหยังของเจ้าเนาะเฒ่าเอ้ย เจ้ามาสั่งกินฮอดลูกฮอดเต้าปานนั้นติเฒ่า อันเฒ่าสา เออ เจ้าไปตลาดจะมาแต่เหิง โอ้ย ข้อยก็มาฮอดบางหันนี่ล่ะเฒ่าเอ้ย จอดรถลงย่างมาบางหันนี่ล่ะเฒ่า ข้อยก็ เจ้ามาตาโดนแล้วติ เออ ข้อยก็ได้ยินแต่เจ้าไห้เจ้าฮ้องอยู่นี่ล่ะ เจ้ามาเป็นหยังของเจ้าเนาะเฒ่า โอ้ แสดงว่าเจ้ากลับมาว่าฮอดแล้ว จะมารีบฟังข้อยติ เออ ข้อยก็นั่งอยู่นี่ล่ะ เจ้านั่งตาโดนแล้ว เออ แนวข้อยได้ อันแนวข้อยสั่ง เจ้าขายข้าวได้จักบาทละเฒ่า โอ้ย ก็บ่ได้หลายบ่ได้น้อยดอกเฒ่าเอ้ย ได้ 15,000 อ่ะ ได้ 15,000 เออ เอา เจ้าซื้อส่วนให้ข้อย อันแนวข้อยสั่งเบิดหลายปานใดบัดทีเนี่ย โอ้ย ก็ไอโฟนเจ้านี่มันก็บ่ถูกเด้อเฒ่าเอ้ย ขนาดข้อยซื้อเครื่องถูกๆ มือสองเด้อเฒ่า มันก็ตั้งว่า 2,000 3,000 พุ้นเด้อเฒ่า เออ รวมกับชุดของเจ้าแล้วเบิด 5,000 พุ้นละเฒ่าเอ้ย ทั้งชุดสเกิร์ตข่อยนั่น 5,000 เออ ทั้งตุ้มหู เออ ทั้งนาฬิกาพร้อม เออ เป็นเงิน 5,000 เหลือ 10,000 แม่นเฒ่าเอ้ย บัดที่นี่ 10,000 ก็สิพออยู่ดอกเฒ่าไปกรุงเทพฯ นี่เนาะ ถูกใจเจ้าบ่ล่ะเฒ่า โทรศัพท์นี่ถูกใจเจ้าบ่ โทรศัพท์มือสองพัน เออ ถูกใจเจ้าบ่นี่ เอ้ย โทรศัพท์มือแรกก็ว่าอยู่ดอก มือสองก็จะเป็นจั่งใดเนาะเฒ่า เอานี่ เจ้ามีซิมไป เจ้าเอาบ่ซิมน่ะ ข้อยซื้อมาให้พ่อพร้อมเนี่ย ฮะ ข้อยซื้อซิมมาให้เจ้าใส่พร้อมนี่ เจ้าใส่บ่นี่ ซิมก็ซื้อมาให้ข่อยพร้อมติ เออ ใส่ล่ะ เอามาข้อยเบิ่ง เอานี่ เอาซิมไปนี่ อ่ะ ยกโทรศัพท์มาให้ข่อยเบิ่งกูดู เอานี่ ติ โอ้ ดีปานนี้ โทรศัพท์งาม สีใดเฒ่า เออ เจ้าแกะซิมใส่โลดเฒ่า โอ้ เจ้า เจ้าสิใส่ซิมแล้วเจ้าก็ต้องบอกเบอร์ข่อยพร้อมเด้อเฒ่าเอ้ย อ๋อ มันมีเบอร์มานำติ เออ มันมีเบอร์มานำ ยามเจ้าจะไปหลงทางเจ้าสิโทรหาข่อยติ เออ ไปเปิดเบิ่งเด้อเฒ่า ข่อยใส่ซิมข่อยสิบอกเจ้าเด้อเฒ่าเด้อ เออ เจ้าฟ้าวใส่ละเฒ่า ให้เจ้าโทรมาหาข่อยเบอร์นี้เด้อเฒ่า นี่เขาเจ้าเอามาให้แล้ว โทรหาเจ้าเบอร์ใด 081 เออ ว่า 0511 เออ 651 ติ จื่อได้บ่ จื่อได้อยู่ดอกเฒ่า เออ ข่อยว่า จื่อได้ก็เอาส่ำนั้น ข่อยจื่อบ่ได้ เดี๋ยวข่อยสิถามใหม่ดอกเฒ่า เออ เจ้าจื่อบ่ได้เจ้าก็ถามใหม่เด้อเฒ่าเด้อ เออ เออ บัดทีนี้เอา ให้เจ้านะ พาข่อยไปกรุงเทพฯ เจ้าได้เงินมาก เงินอยู่หมื่นก็เอามาข่อยถือไว้แม่เฒ่า เงินหมื่นมันสิหมด เออ ข่อยสิให้เจ้าเบิดซุบาทละเฒ่า ข่อยบ่ถือดอกพวกเงินนั่นน่ะ บาดนี้พาข่อยไปกรุงเทพฯ เฒ่า ว่าจังใดเฒ่า ข่อยได้ยินข่าวอันหนึ่งแล้วเด้ ยินข่าวว่าจังใดเฒ่า ข่าวว่าบักทิดกึมมันขึ้นมากรุงเทพฯ มื้อเช้านี่ เออ มันว่าจังซี่แหม ว่าจังใดเฒ่า มันว่าลูกเฮานั่น อันเพิ่นสอบประโยค 9 ผ่านแล้ว ประโยค 9 ก็ผ่านแล้วติเฒ่า แม่น ปาด มาเรียนเก่งเรียนแหน่แท้ลูกเฮานี่เฒ่าเอ้ย บาดทีนี้แม่เฒ่า เออ เพิ่นก็เลยว่าสิตกแต่งให้ลูกเฮาเป็นเจ้าฟ้าเจ้าคุณ เจ้าว่าจังใด ปาด ลูกเฮาสิได้เป็นเจ้าฟ้าเจ้าคุณอีกต่างหากพุ้นน่ะ แม่น โอ้ย มา มาเฒ่าเอ้ย ข่อยสิฟ้าวพาไปฉลองเจ้าคุณนำลูกเฮานี่ เจ้าละว่าจังใด เจ้าดีอกดีใจนำข่อย บ่ ดีใจแล้วเนาะเฒ่าเอ้ย ไผสิบ่ดีใจนำลูกนำเต้าเนาะเฒ่า วันที่ เจ้าก็มาสร้างเว้า วันที่ 5 เด้เฒ่า เออ เพิ่นสิฉลองวันที่ 5 ธันวาเด้เฒ่า เออ มื้อนี้ก็วันที่ 4 แล้ว เจ้าก็หิบมาฟ้าวแม่เฒ่า เออ ไป ไปเอิ้นรถเอิ้นเรือ ข่อยเตรียมแล้ว ไปมื้อนี้ละ เออ ไปเมืองอุบล บ่ยาก สถานีรถไฟอยู่พุ้น เจ้าเตรียมของไปละเฒ่า เตรียมแล้ว บักสม เจ้าได้หยังให้ลูกแน่ ฮะ เจ้าได้หยังไปต้อนให้ลูกแน่ บักสมหม้อดอง สมหม้อ ปลาแดกบอง ปลาแดก เออ ขั่วกุจี ขั่วกุจี แกงหน่อไม้ แกงหน่อไม้ อันนี้อีกเด้อเฒ่า อันใดเฒ่าเอ้ย อันอีหยังอีกนอ บักขามป้อม เออ บักขามป้อม บั้งข้าวหลาม เออ เผาไปละเฒ่าเอ้ย บักขาม เผาเรียบร้อยแล้ว อ๋อ ไปแล้วไม่ได้กินอย่างเดียว บ่เน่า บ่บูด บ่เสีย เออ มันจังบ่ไปยากอยู่ทางพุ้นเนาะเฒ่าเนาะ เออ ขั่วจักจั่น เออ เจ้าเคยกินบ่ขั่วจักจั่น โอ้ย ก็เคยกินอยู่ละเฒ่าเอ้ย บ้านนอกบ้านนา ข่อยก็เคยกินเป็นเบิดละเฒ่า ไข่เป็ด ข่อยก็ต้มแล้ว 20 หน่วย ข่อยเอาไปนำ เออ ไปหั่น เดี๋ยวพาข่อยไปเฒ่า อ๋อ เจ้าหอบเอาตะกร้าหมากเจ้าเด้อเฒ่าเด้อ ข่อยสิหอบของไปต้อนลูกให้ อุบลดิ เจ้าสิพาข่อยขี่รถหยังไป นั่งสามล้อขี่หยังไป ขี่รถนี่ล่ะเฒ่าเอ้ย รถพ่อใหญ่บอลนี่ล่ะ เพิ่นก็ เอ้า ว่าเพิ่นสิไปส่งเฮาคือเก่านี่ล่ะเฒ่าเอ้ย สิไปส่งเฮาคือเก่า เออ ว่าหั่นเด้ บางหั่นเพิ่นก็พาไปล่ะเฒ่าเอ้ย ไปแล้วเอาเงินให้ค่ารถเพิ่นจักไถ ค่าน้ำมกน้ำมันหลายปานใด โอ้ย เพิ่นก็เอานำเฮาแค่ 500 เฒ่าเอ้ย ไปกลับ เที่ย 500 ไปเดี๋ยวนี้เขาจะเอาหลายปานใด บัดนี้ไปอุบลมันไกลกว่าเก่า เพิ่นบ่เอาตัวเฒ่าเอ้ย มันเป็นทางผ่านเพิ่นตัวเฒ่า เพิ่นสิเข้าไปอุบลอยู่พอดี เอา ตกลง ตกลง โอเค ไป พาข่อยไปเฒ่า มาเฒ่ามา ข่อยสิพาเจ้าไปเด้อเฒ่าเด้อ เฒ่า เออ ข่อยถามเจ้านี่ เจ้าสิถามหยังข่อย ข่อยแต่งชุดสีแดงๆ นี่สวยบ่ เลิศเลอเพอร์เฟกต์บ่เฒ่า เออ มันก็งามอยู่ล่ะเฒ่าเอ้ย เหลียวเบิ่งแล้วมันก็คือแม่ตานีหั่นล่ะเฒ่า แม่หยังเกาะ แม่มหาเฒ่าเอ้ย ข่อยเว้าผิด เจ้าเว้าดีๆ เด้อ โอ้ย เนาะ เจ้านี่หัวหูดีแท้เนาะ ข่อยก็ได้ยินเจ้าว่าแม่ตานีเนาะ เออ เจ้า ป้า มา เจ้าอย่าเว้าดูหลาย ข่อยสิพาไป ไปหั่นนี่ ไป ไป บัดนี้ขอสาธุยกเรื่องดอกตามเรื่องนิทานแปลง ขอแสดงบทกลอนดอกต่อไปเนาะภายหน้า สองยายตาเตรียมพร้อมสิเดินทางดันด้น ตัดสินใจลงโกง สัมภาระเครื่องต้อนมาหุ้มท่อนดอกกายกอง ของฝากจากพี่น้องหลายหลากนับประการ จากข้าวสารจากของกิน หาบจนวินสิสาย หมายสถานีต้นเมืองอุบลรถไฟรอง จนลังโกงของน้อง ได้ฮ้องว่าปวดแอวนะ แสงทองใสสว่างแล้วดอกแจ้งส่องอรุณฮู้ เมื่อยอักโขเฒ่าใหญ่เอ้ย ฮอดสถานีแล้วนะ โอ้ย มาฮอดสถานีแล้วยายเอ้ย ของกะหนัก บะลุงบะลัง เมื่อยกะเมื่อย ยายเอ้ย เทิงฮ้อน ฮ้อนแดดกะป้องกันนี่ เหงื่อไหลสดๆ อยู่ข่อยนี่ ฮอดไส ฟัง ฮอดแล้ว ฮอดสถานีแล้วเฒ่า กำลังสิขึ้นรถแล้วเฒ่า ฮอดเมืองอุบลน่ะ เออ โอ้ เฒ่าสา ว่าจั่งใดเฒ่า เจ้าคือเป็นตาฮ้อนแท้ โอ้ย แดดมันแฮงเฒ่าเอ้ย ข่อยเมื่อย รถมันก็บ่มีแอร์ เจ้าเบิ่งเหงื่อข่อยโลด สดๆ อยู่นี่ โอ้ รถก็บ่มีแอร์ เออ เอาไป ไป ไปเฒ่า ไปซื้อตั๋ว มา มา เด้อ เดี๋ยวข่อยจะไปซื้อตั๋วแล้วเด้อเฒ่าเด้อ เออ ไป ฟังเสียงแซวแซวจนสถานีเมืองอุบล ซื้อตั๋วแล้วขึ้นขี่ ได้ 6 โมงพอดี รถไฟเปิดโหวด ก้องขบวนเคลื่อนไต่รางนะ ยินแต่เสียงเปียงปาง ลางลั่นเป็นจังหวะ อินทาเนียงก็เลยขับกะเร่งกะเร็วกะพาใหญ่ กะพากันแซวแซวฮ้องนำกันเป็นตาหน่าย นั่นแม่นเสียงคนขายข้าวหมูแดงปองน้ำส้ม ดอกนมฮ้อนอยู่รถไฟ ขบวนเคลื่อนย้ายศรีสะเกษ สุรินทร์ บุรีรัมย์ จังหวัดกะส่วนกะแซวกะคนกะคองจะขายกะบอง กะขายกะสมขนมปังบะหมี่ โอ้ย เฒ่าเอ้ย ของกะหลายหลาย เจ้าอยากกินหยังแน่ล่ะเฒ่า เจ้าอยากกินหยังบ่ ฮอดไสแล้วเฒ่า โอ้ย กะอยู่เทิงรถไฟนี่แหละเฒ่า เจ้ามานอนหลับติเฒ่า โอ้ ฮอดเทิงรถไฟอยู่ติเดี๋ยวนี้ เออ นี่ๆ อยู่เทิงรถไฟนี่ ของเขาเจ้ามาขายของนี่ เจ้าอยากกินหยังแน่เฒ่า เขามาขายหยังล่ะเฒ่า มีฮอดกันขนมกะคองกะบองกะบองอิหยังบ่เฒ่า บะหมี่พะนะ โอ้ มันว่าไป มีสุอย่างสุแนว เออ มีสุอย่างล่ะเฒ่าเอ้ย อันเขาขายเทิงรถไฟ แม่นเฒ่าแล้ว โอ้ย เฒ่า เออ เทิงรถไฟเขาขายส้มตำบ่ ตำกะปูดอง บ่เฒ่าเอ้ย เทิงรถไฟก็มีแต่ของหาบของขายมา มีน้ำมีนมมานี่ล่ะเฒ่าเอ้ย โอ้ บ่มีตำบักหุ่งกับกะปูดองติ บ่เฒ่าเอ้ย โอ้ จั่งไปหากินข้างหน้าเอาเฒ่า ข่อยก็บ่อยากแล้วนะ บ่มีตำบักหุ่งกับกะปูดอง ไป ไปเฒ่า เขามาเอาดอก เออ จั่งซั่นเจ้านอนรถเฒ่า เดี๋ยว เออ ฮอดแล้วเดี๋ยวข่อยสิปลุกดอกเฒ่าเอ้ย เออ ไป ไป ไปหั่นเนี่ย รถไฟจอดสถานี สาวกันตื่มแนงน้อย ตาละห้อยดอกอ่อนหวาน แถวถิ่นนี้ต้องเป็นถิ่นบ้านเขมรอยู่ปนไทย เนียงบองภาษาเนียงบอง ปองหุบไปเสียงวอง อีกบ่นานก็เลยเข้าสถานีลำปายมาด ถึงเขตราชเขตเบื้องเมืองบ้านแม่ยามุมนะ ประวัติศาสตร์จารึกไว้อย่างโกโก้ คนย่อยกสรรเสริญ เก่งเหลือเกินคุณหญิงหมู สตุยนิพาย จนชาวเมืองรู้จักดีดอกถ้วนที เอิ้นว่าท้าวสุรนารี อนุสรณ์รูปปั้นเห็นแล้วก็ซื่นชม นะ เฒ่า เฒ่าเอ้ย ฮอดเมืองใดก่อนนี่ โอ้ย มาสร้างนอนยากแต่นอนเมียข่อย ฮอดโคราชเฒ่าเอ้ย ฮอดโคราช ฮอดโคราชแล้ว เออ นี่ล่ะ เขาเอิ้นเมืองโคราช เมืองแม่ย่าโมนี่ โอ้ นี่ติเมืองแม่ย่าโม เออ นี่ล่ะ เมืองแม่ย่าโม สะมาบุญอีมี่ เถิดได้ไปเห็นเมืองย่าโม งามบ่เฒ่า งามบ่ รูปปั้นเพิ่นนั่นน่ะ โอ้ย สะมากว้างแท้เฒ่า เออ เขาเจ้าก็เฮ็ดไว้เพิ่นเนาะ เพิ่นเป็นผู้ปกครองเมืองบ้านเนาะเฒ่า ใกล้สิฮอดหม่องลูกเฮาอยู่ไป โอ้ อีกเคิ่งทางเฒ่า อีกเคิ่งทาง อีกเคิ่งทางติเฒ่า เออ ตอนนี้ฮอดโคราชอยู่เฒ่าเอ้ย ไป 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 ขนาดเฒ่าเขาสินอนต่อ เขาสินอนฟังเจ้าเว้าไปเรื่อยๆ เด้อเฒ่าเด้อ เออ บ่ยากดอกเฒ่าเอ้ย ไปหานี่ไป คิดอยากไปกราบก้มเขาสาอยู่กลางเมือง น้อยกันเสียงสัญญาณวูด รถไฟดอกดังก้อง ยินแต่เสียงในห้องตึงตังแล้วเคลื่อนที่ รีบมานั่งเฒ่ายายมี อย่าได้แขนออกป้องเอี่ยม ระวังไว้อย่าสะเปอ อย่าสะเงือกสะงอ คอสิขาดหลุดหายดอกยายเอ้ย สองตายายจอดแจกะส่องกะแลกว่าสายนะ บ่อยากอายเอามือสีเบิ่งยายมี โต ต้นไม้แลละ ยายมีแงนแท้แล ดอกแลแล้วก็ซื่นซุมนะ เหลียวเบิ่งสูงคือสิอยากแอแอนฟ้อน ตัวละอ่อนกะใจอก คิดไปเห็นความทุกข์กะบ่อนสิเจอข้างหน้านะ บ่เคยมาไกลบ้านในสถานดอกท้องที่ ทุกข์คักคัก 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 แม่นหยังไรเฒ่า แม่นหยังทุกข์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 นั่นน่ะ ข้อยอยากฮู้จัก เจ้าสิพาข้อยทุกข์อีกติเฒ่า โอ้ย เจ้าสิพาข้อยห่างข้อยมีจักเทื่อติเฒ่า บ่ล่ะเฒ่าเอ้ย มันบ่แม่นข้อยสิพาเจ้าทุกข์ซั้นเด้เดี๋ยวนี้ มันเป็นหยังทุกข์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  แต่ว่าทุกข์ทุกข์กันทุกข์คักคักทุกข์คัก แม่นหยังหั่นเนี่ย มันเสียงรถไฟ มันเสียงรถไฟ เสียงรถไฟมันว่าจังคือว่าทุกข์ทุกข์ทุกข์จังซั่น อันมันคือว่ามีแน่ซั่นน่ะ โอ้ย เสียงรถไฟมันกระทบกับรางเฒ่า มันกระทบกับรางมันเลยดังทุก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  เออ เจ้าสิมาว่าข้อยสิพาทุกข์จังใดเนี่ย เจ้าก็ฟังเบิ่งดีๆ นะเฒ่าเอ้ย เอ้ย จักละ ข้อยละว่าแม่นเจ้าสิพาข้อยทุกข์ตื่มซั่นดอก นอน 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 ข้อยสิพาไปต่อนี่ เจ้าสิไปต่อติ บัดทันได้ฮอดอยู่ติ เออ บ่ทันฮอดเฒ่าเอ้ย อีกแป๊บหนึ่งใกล้ฮอดแล้วล่ะเฒ่า โอ้ย ใกล้สิฮอดแล้วก็บ่ฮอดจักเทื่อนี่ล่ะเนาะ เออ เดี๋ยวก็ฮอดแล้วล่ะเฒ่า เดี๋ยวฮอดแล้ว เดี๋ยวข้อยปลุกเด้อ ไปหั่นเนี่ย เสียงรถไฟดังจังเสียสะอ่อนโอ เมื่อยมนุษย์นะ สองฝ่ายทางมีแต่บ่อนโกโก้ เดียระดาษภูเขา เป็นลำเนาเนียดดองดอน งอกก้อนบ่อนสูงคอย บางเป็นดอยดงดันผางามตั้งตางาน ภูเขาลาดแล่นผ่าน สองทิวทัศน์ขอบข้าง ดูตารางบัดลำมองนะ คิดไปเห็นหน้าพี่น้องผู้ข้องเกี่ยวสัมพันธ์ อยากให้เห็นนำกัน จังแม่นมันสวยกุงนะ กลับคืนไปสาสิไปโมย คนฟังอย่างเต็มที่ รถแล่นถึงภาคี เห็นแต่ผู้เครื่องเนือง ดอกเหลียวโค้งบัดไว้คืนนะ โอ้ยยายเอ้ย ทั้งเล่าคิดสะเอื่นเออเอาข้าวหลัง ข้าวนั้นยังนำกันได้อยู่เฮือนหุ้มทอนนะ บ่มีผลระวังจนจากรถไฟผ่านพ้นใส่แน่แต่แวบพัก ชาติประจักษ์อยู่ในใจว่าเขตไทยเสียงว่า แสงตะวันกระสุนต่อ ทินนครกะไข่คำ ทินนครกะไข่คำ อีแม่เอ้ย ทั้งรถไฟแห่งเจ้า น้ำควนกระหม่อมเล็งเหาะบ่รอสาดอกแดนไว้นะ อยุธยาแล้วก็ได้เบ็ดใส่บางปะอิน หูได้ยินเสียงจา นอปากกลางเขานินนะ เว้าบ่เป็นกะใจน้อย สิจัดจาบ่น่าบึ้ง บัดนี้รถแล่นถึงสถานีใหญ่กว้าง เมืองหลวงตั้งฝั่งนครนะ สองตายายใจฮู้ฮ้อน บ่ฮู้แห่งหนสิไป จากว่าไทยหรือจิก เว้านำบ่เป็นสามเด้อ จากแม่นกำสองทอ ไทยเฮาบ่ฮู้ที่ กักละดื้อเฒ่ายายมี ข้อยละมืดแปดด้าน จากสิต้านว่าจังใดนะ คิดบ่ออกซอกบ่ได้ งงคือไก่เถือกเขาตี ปะนะแม่แย่ ของก็มีลุงลัง นั่งบ่เป็นได้ยืนซื่อ เอาละเด้อสองทอ ทรงเอาบ่เข้าท่า ยืนอีกเกิ่งเรื่องลา เหลียวหน้านั้นก็คือดำเจ้าดังกันละนะ โอ้ย ลงรถได้แล้ว จักสิไปทางใดดอกแม่ใหญ่เอ้ย บ่เคยมาจักเทื่อ ข้อยก็คุยไปจังซั่นละว่าข้อยเคยมา ตั๋วแม่ใหญ่มีไปจังซั่นละ ยาย พอลงรถได้แล้วก็จักสิไปจั่งใด เหลียวเบิ่งหน้าเฒ่านั้นก็จักบ่ฮู้คือกันล่ะ ข้อยว่านี่เนาะ นั่นๆๆ ผู้ใดย่างมาบุนั่นน่ะ ข้อย ผู้ใดล่ะเฒ่า บ่ฮู้เฒ่า มันย่างมาหยังผู้เฒ่า มันย่างมาหาเจ้าติ เออ เฒ่า เออ มันซุมแท็กซี่ติ บ่รู้เฒ่า บ่ฮู้จักคือกันเด้อเฒ่าเด้อ โอ้ เขาสิมาถามว่าเฮาสิไปไสตัวเฒ่า ฮอดไสแล้วเฒ่าเดี๋ยวเนี้ย ฮอดนี่ล่ะเฒ่า อันหัวลำโพงเฒ่า หัวลำโพงกรุงเทพฯเฒ่า โอ้ ฮอดเมืองกรุงเทพฯแล้วติ แม่นเฒ่าเอ้ย บัดนี้เฮาสิไปไสต่อ โอ้ย จักแล้วเด้อเฒ่า บัดนี้ข้อยก็บ่ฮู้ทางสิไปคือกันเด้อเฒ่า โอ้ ว่าลูกเฮาอยู่ทางใดเนาะบัดนี้เนาะ รถแท็กซี่มาแล้ว เฮาก็ขี่แท็กซี่ไปตัว บอกเขาเจ้าว่าไปฝั่งธน เออ เดี๋ยวข้อยสิเว้าบอกสู่เขาฟังเด้อเฒ่าเด้อ เออ บอกเขาเจ้าว่าไปฝั่งธน ลูกเฮาอยู่ทางพู้น เออ บ่ยากเฒ่า ไปหานี่ไปเฒ่า ซุมแท็กซี่หมู่นั้นผัดมากล่าวซูซี้ ไปไหนดีคุณลุง บอกมาสิพาย้าย บายเอาของแล้วดึงส่ำหัวกะหม่ำลมจีดี นิสัยเสียซุมอัปปี ว่าสิด่ากะพันย้าน เขาสิฮ้ายกะต่อกัน แต่กะคิดสะบั้นดอกป้อยแสงอยู่ในใจแม่ใหญ่เอ้ย บอกความในเขาฟังสู่ประเด็นจนสิ้นนะ บอกว่าลูกของผมได้มาส่งศิลป์สร้าง เรียนหนังสืออยู่เขตที่กำฝั่งธนบุรี พาพ่อหาแน่นทอละดอกเงินจ้างพ่อก็มี นะ เลยได้ขี่แท็กซี่เขาก็เที่ยวพาหา วาสนาจังเห็นกัน จึงดุงดันเห็นหู ชาติแต่ว่าตัวหรูหรา มหาแดงลูกแก้วพอ โชคกระดักโชคกระเดือสิเป็นทาน ทานเจ้าคุณนะ เหลียวเบิ่งคนกะแตกอยู่วึ่นวึ่น คนแน่นอังเถิงกวด เฒ่ายายมีมาเซาพัก บ่ห่วงเฮาคราวนี้นะ โชคเฮามีจังค่อยมาเห็นหน้า บุตตาที่คิดฮอด เฮามาจอดพักเล่นศาลาน้อยจังค่อยไป เดี๋ยวนี้เด้อ คือสิขึ้นไปบ่ได้ คนแน่นอังเถิงกวด ให้คนนี้เบาบาง จังย่างไปต่อนอทางเด้อ โอ้ย สามเณรผัดมาเว้า ถามข่าวอยากฮู้ข่าว คือจังแม่นเสียงเว้าลาว เณรก็คือสิอยากฮู้ จึงถามไว้เจ้าไล่เลี้ยงนะ พ่อจันตาบอกตลอดเกี่ยงว่าพ่ออยู่เมืองอุบล มาสองคนหวังสิมายาม ท่านมหาแดงท่านนะ พ่อขอวานเณรหล้า บอกมาให้พ่อแน่ บอกว่าพ่อกับแม่ จากอุบลมาฮอดแล้ว ให้มาต้อนดอกฮับของ เณรกะเบ็ดใส่ห้องของท่านมหาแดง สองเฒ่าแยงนำหลังนั่งคอยและจองนะ อย่าใบตองพันแล้วไฟมาจุดต่อ รอถ้าพ่อลูกหล้ามาหาท่าน เสือมานุ โอ้ยเนอ นอ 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 เฒ่าเอ้ย ว่าจังใดล่ะเฒ่าเอ้ย อันมาฮอดไสแล้ว โอ้ย ฮอดแล้วเฒ่าเอ้ย นี่เขามาส่งแท็กซี่มาส่งเฮาลงวัดเพิ่นแล้วล่ะเฒ่า ฮอดวัดลูกเฮาอยู่ล่ะติ เออ เฒ่า เพิ่นนี่ล่ะ เพิ่นว่าอันวัดท่านเจ้าคุณพะนะ เออ นี่ติวัดท่านเจ้าคุณมหาแดง วัดนี่ติเฒ่า วัดนี่ล่ะเฒ่าเอ้ย นี่ล่ะเฒ่า เออ สมาสวยงามเหลี่ยมมาบ มาบ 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 อ้าว มันก็สมกับเป็นวัดเจ้าขวักเจ้าคุณเนาะเฒ่าเอ้ย เจ้าสิให้มันเป็นวัดน้อยๆ ได้จังใดเฒ่า เฒ่า เออ สมาแจ้งจ่างป่างคือยามกลางเว็นที่มันแจ้งแล้วติเฒ่า โอ้ย บ่ทันได้แจ้งเฒ่าเอ้ย มัน เวลาเดี๋ยวนี้เท่าใด ตี 3 หรือตี 4 ตี 4 กว่าๆ นี่ล่ะเฒ่าเอ้ย โอ้ บ่ทันได้แจ้งเด้เนาะ เออ เฒ่า เณรน้อยกำลังลุกบิณฑบาตกันอยู่เวิ้นๆ พุ้นล่ะเฒ่า เฒ่า เออ ข้อยเห็นหยวกกล้วยมันออกแสงแหม ขาวอากลากอยู่ บ้านเฮาคือบ่ออกแสงหยวกกล้วย ขาวอากลาก เจ้าเห็นบ่เฒ่า หยวกกล้วยหน่วยใดเฒ่า พุ้นน่ะ พุ้นน่ะ มีเสาพร้อม พุ้นน่ะ เห็นบ่ เหรียญนั่นๆๆ เจ้าเห็นบ่พุ้นน่ะ โอ้ย เขาบ่ได้เอิ้นว่าหยวกกล้วย เขาบ่ได้เอิ้นว่าหยวกกล้วยเฒ่าเอ้ย เขาเอิ้นหยัง เขาเอิ้นหยัง โอ้ นี่ล่ะเนาะ เขาว่าคนบ้านนอกเข้ากรุงเนาะ อ้าว บ่ฮู้จักฮอดอีหยังเนาะ ข้อยบ่อยู่เมืองในเมืองคือเจ้าเนาะเฒ่า เอ้ย เขาเอิ้นว่าไฟสะออนเฒ่า ไฟสะออน ไฟหยังเกาะ ไฟสะออน เขาเอิ้นกันนั่นน่ะ ในกรุงเทพฯ น่ะ เขาเอิ้นกันจังซี้ ไฟสะออนว่าติ เออ เจ้าสิมาว่าหยวกกล้วย มันบ่แม่นแนว ไฟสะออนพะนะแม่ใหญ่ เออ ปาด เฒ่า เออ บ้านเฮามันคือบ่มี มันคือบ่เป็นจังซี้ เอ้า ก็บ้านเฮามันบ่มีไฟฟ้าสิมาแขวนคือกับเจ้าเนาะเฒ่าเอ้ย มันบ่มีจังซี้เนาะ มันแต่ตะเกียงกระบองม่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 องอยู่แม่ แม่นละเฒ่า เฒ่า เออ ชุดแดงสีแดงข้อยมาถือไฟเหลี่ยมๆ มันสวยบ่ สวยอยู่เฒ่าเอ้ย สวยคือเก่าล่ะเฒ่าเอ้ย ดี โอ้ย ข้อยดีอกดีใจหลายที่เจ้าว่าข้อยสวยเลิศเลอเพอร์เฟกต์ เฒ่า เอ้า ผู้ใดสิว่าเมียเจ้าของผู้ฮ้ายเนาะเฒ่า หลอดไฟอีหยังนั่น อันตะเกียงหยังเขาเจ้าแขวนไอ้ต้นไว้นั่น แม่นหยัง นั่น บ่ฮู้อีกแล้วบัดนี้เฒ่านี่ แม่นหยังคะเนี่ย โอ้ย เขาเอิ้นว่าหมากหำงัว หมากหำงัว เออ ไฟหำงัว เขาเอิ้นจังซี้ล่ะเฒ่า โอ้ ไฟหำงัวว่าติ เออ เจ้าบ่เชื่อเจ้าถามผู้เฒ่าโลดเฒ่า ซื่อว่าไฟหำงัวอีหลีติเฒ่า เออ เจ้ามาบ่เชื่อข้อย เจ้าก็หาถามคนเบิ่งแหน่เฒ่าเอ้ย มันคือสีคือตะเกียงแท้หั่นเนี่ย นี่ล่ะเขาเรียกว่าหลอดไฟหำงัวนะ แม่นอีหลีติเฒ่า จะไปตั๋วข้อยตั๋ว บ่ตั๋วล่ะเนาะ เจ้าเชื่อสาโลด สาบ่เคยตั๋วคน เออ บ่ใช่สาบ่เคยตั๋วผู้ใดว่าติ เออ เฒ่า เออ ข้อยถามเจ้าแหน่ เจ้าสิถามหยังอีกเฒ่า เจ้าเมื่อยบ่ โอ้ย ข้อยก็เมื่อยรถเมื่อยลาอยู่จังซี้ล่ะเฒ่าเอ้ย น้ำก็บ่ทันได้กินอยู่ข้อยนี่ น้ำก็บ่ทันได้กินติ เออ เอา เขามาขายโอเลี้ยง เจ้าคือบ่ซื้อกินล่ะว่าหั่น ข้อยย้านมันเปลืองเงิน โอ้ย เจ้าย้านเปลืองเงิน มาพอสิหมดดอก ถุงละ 50 ตังค์หนึ่ง เออ ก็เก็บไว้ถ้ามายามลูกนี่ล่ะเฒ่า เฒ่า เอ้ย เออ ว่าหั่นข้อยคุยกับเณรคำ เณรทองคำย่างมานี่ล่ะว่าหั่น โอ้ อันเจ้ายืนเว้ากับเพิ่นว่าหั่นนี่ติเฒ่า แล้วมาถามว่า แม่ใหญ่ หมู่เจ้ามาแต่ไส ว่าซั่น เออ ข้อยก็เลยบอกว่ามาแต่เมืองอุบลลูกหล่า ว่าสิมาเบิ่งยามลูก ลูกแม่ใหญ่ผู้ใด โอ้ ก็หลวงพี่มหาแดงนั่นล่ะ ลูกหลาน ลูกของแม่ใหญ่มี พ่อใหญ่จันทร์ผู้สา ทางบ้านป่าไม้งาม ทางเมืองอุบลพุ้นล่ะ ข้อยว่าจังซี้ล่ะเฒ่า เออ เพิ่นว่าจังใด๋แหน่ล่ะบัดเฒ่า เพิ่น ลาวก็เลยบอกว่าช่วงนี้หลวงพี่มหาแดงกำลังยาก กำลังยากนำโยมอยู่ โอ้ คนมาหาเพิ่นหลายติเฒ่า แม่น เออ ให้เฮานี่ไปนั่งอยู่ท่าน้ำพุ้น มีศาลาอันอยู่หั่นอยู่ ไปนอนเล่นนั่งเล่นก่อน แจ้งหูแจ้งตา จึงก็ไปหาเพิ่นได้แม่ใหญ่ ว่าซั่น เออ เพิ่นบอกให้เฮาไปถ่าลูกอยู่ศาลาน้อยติเฒ่า แม่น แจ้งหูแจ้งตาแล้วจังมาหาเพิ่นติเฒ่า แม่น บัดนี้ข้อยก็สิไปนั่งเซาเมื่อยเคี้ยวหมากซั่นตั๋วเฒ่า เออ จังซั่นก็ดีกันล่ะเฒ่าเอ้ย เจ้าก็ไป ข้อยก็ได้ เจ้าก็ไปสูบยาคือกันเด้อเฒ่าเด้อ เออ ข้อยก็สิได้สูบยาคือกันล่ะเฒ่าเอ้ย อย่าลืมเด้อเฒ่า ข้อยหัง ไป ไปเฒ่า ไป เออ ไป ไปเฒ่า นั่งนอนเซาเมื่อยเดี๋ยวนี้ ไป ไป เจ้านำหน้าข้อยไปเด้อเฒ่า เออ เดี๋ยวข้อยสิหอบของไปเด้อเฒ่า เออ ศาลาท่าน้ำพุ้นล่ะ ไป บัดนี้ ฟังกระแสเสียงตาละ มหาแดงแถลงข่าวนะ เขาสิได้แต่งตั้งดอกนำเว้าว่าเจ้าคุณนะ หัวใจเป็นว่าว่อนเต้นตื่นกะปานกันละ ยังบ่ทันอาวุโสดอกแก่ตัวเท่าใดจอยละ เป็นเจ้าคุณแต่ยังน้อย 10 พรรษากะว่าเก่ง จังเสื่อมสุขในตนเอง ละวันที่ 5 มื้ออื่นเช้ากะเป็นมื้อแต่งเฉลิมเนี่ย พอแต่ว่าสิเริ่มคนกำลังเข้ามาหา จากสิกงสิกา หมู่เจ้านายมายามเยี่ยมละ เตรียมรับรองอย่างเต็มที่ เทิงกุฏิกะแน่นอ่างแป้นกะเหลี่ยมม่องม่อง สมแล้ว ขัวสุนแนว ขณะนั้นซ้ำสายฟ้าดอกฟาดพากะบานหัว โยมแม่เอ๋ย พอได้ยินเสียงจัว ได้กล่าวจาการเว้า ว่ามีสองหน่อเกือเฒ่า ทางอุบลมาเยี่ยมพ่อ รอแต่นั้นมากแล้ว อันพ่อสิเยี่ยมได้ไปน้อม มาแดงแก่นจอกก่อน นึกว่าพ่อดอกมายาม จักสิมาตายหยัง ย้านคนโกงเขาหัวละ โอ้ย ย้านคนโกงเขาฮู้ พ่อแม่กูอยู่บ้านนอก บ่เคยบอกให้ไผฮู้ คันเขาฮู้ก็นึกอาย พ่อแม่เอ๋ย คือสิฮู้มาง่าย กายกำดอกดำมอง คันเขามองในทางเสียเพียเถียนอกูนอนละ เอาบัดนี้นั้น แล้วจึงวอวายเบื่อว่ากึ่งตาใส ว่าเณร โอ้ย จะเข้ามาตั้งแต่ใสละ โอ้ย เจ้ากะจั่งมักหย่งดอกเณร บ้าบ่ละอามละ เอาหรือไม่ว่าข้ากำลังหย่งดอกงานหนัก บ่เข้าไปเซาปากอยู่กุฏิดอกเณรพู้น เอาบัดนี้จั่งค่อยมาวันหน้าละ คันพามานั้นจั่งแม่นละ ห้ามขึ้นมาน้อยเหยียบแป้นกระดาน เพิ่นสิหม่นหมอง เอาบัดนี้นั่นละ ปินพ่อแม่พี่น้องไผกะซ่างอย่ามากวน ส่วนเขาไปเซาปากอยู่กุฏิดอกเณรพู้นละ เอาบัดนี้ค่อยนิสูนอย่ามาหย่ง งานมงคลดอกพ้นผ่านปิน เจ้ากี้เจ้าการแต่ละซ้ำเจ้า อย่ามาหย่งให้ด่วนนี้ เห็นไหมล่ะโยม จะเริ่มทำงานแล้วก็มีเจ้าภาพมาทำบุญทำทาน สาธุนะโยมแม่นะ ขอให้ร่ำให้รวย ถูกหวยลอตเตอรี่ คนที่ยังไม่มาก็สุยอยู่นั่นแหละนะโยมนะ มหาแดง มหาแดงได้เจ้าคุณอันสูงศักดิ์ ใครอยากร่วมทำบุญก็เชิญนะโยมนะ เอาแล้วบัดนี้ละ เป็นเจ้ากี้เจ้าการแต่ละซ้ำเจ้าอย่ามาเว้าให้ด่วนนี้ ข้อยก็เว้าจั่งซี้ละพ่อแม่ผู้ฟังก่อน บ่อ่อนซ้อนสิเซ็งสังกะสังตามดอกฝูงเจ้าละ เอาละฝูงกุญยมเฒ่าผู้มาฟังกันเสียดอกตอนนาย เทศน์มื้อนี้สิบ่ให้จากขาย บ่ถวายข้อยบ่งอ สิขอเว้าแต่เจ้าของนะ เอาบัดนี้ฮอดวางนี้แล้วก็ต้องกันจบบาทพระคาถาเนอละ นิติตาเด้อตอนฉัน ภาคแสดงแต่เพียงน้อยละ ไผสิสร้างน้อตนข้อย มาแดงก็บ่ว่าดอกแม่ใหญ่เอ้ย ลงธรรมาสน์จั่งมาด่า ตอนนี้หยุดเด้อพักไว้ ประวันข้อย เสียไว้ก่อนนั่นละนางเนอละสันทาน กล่าวตึงตองเสียเฒ่า เนาตาเลิงคันยาม โอ้ย ทราบประเด็นสู่ข้อ อันเน้นเว้ากันสู่ฟัง บอกให้หยุดอยู่ยัง มื้อใหม่จั่งไปหา รอเวลาอรุณใส ตามใจสิลงมอยละ อ้าว จักสิไปไสแล้วอะ โอ้ย จักสิไปไสแล้ว มองเห็นไสบ่เห็นหุงละ อ้าว จักสิไปไสแล้ว มองเห็นไปบ่เห็นห่วง ต่อปานใดใจสิมอย โอ้ย ลงมอยกันเมื่อ นั่นล่ะ จักสิรอเวลาอรุณใส ซ้ำใจสิลงมอยนะ เนาตาลาหลังหน่อยของคอยเอ้ย ป่าสิหุง สองเฒ่านั่งตบยุง สังเวชเด้ผู้เฒ่าบ่จักเว้าว่าสิ้นเสียง ใจกะแสนว่าวุ่น ใจกะแสนว่าวุ่น แจ้งสว่างเสินสาง ท้องฟ้าจาง จุลีลง สอปากาย ขันมาแล้ว เสียงแซวๆ นั่งตึง ตึงตังจังบุญใหญ่ จักเขาตื่นยามใด จักเขานอนยามใด มันหลดทวงทุกทวง เห็นฟ้องตลอดคืนนะ อ้าว รถกะแตกเจ้าเวินเวิน คนกะสัวสนหลาย อุกใจตายอีหลีเด้ อุกใจหลายอีหลีเด้ อยู่ดนบ่มีได้ คันบ่ใจกะนิ่งหลา คุณมาหาลูกแก้วแม่ ข้อยบ่มาเด้อคักแท้ เสียเงินจ้างกะบ่เอา คันแม่นอดเบิ่นตา เอ้ย เฒ่ากะเล่าเหลืออด ใจกะแสนลันโทษ ถ้าบ่ดีที่คืนนี้ เฒ่าใหญ่มีหนหอน อ่อนสอนเด้อ อยากเห็นลูกเด้อหนอ ผิดหรือถูกจะต้องเยี่ยม จังเจียมได้คันเสียงทอง จงเฒ่าสาลองจอง ตากะส่องคันมองหา ความมันยา ความพันยายายเอ้ย ยายเอ้ย กะยังเลยกะยังได้ เน้นพาไปถึงห้อง ถึงกุฏิเอ้ย เขาฮอดที่ เห็นลูกชายพอดีก็เลย เอิ้นใส่แจ่ว คำแจ่วอีพ่อคุณนะ เป็นจังบุญแม่ได้พ่อนา แม่ตามมาจะลาเมื่อย เมื่อคืนนี้แม่ก็บ่ได้นอน พ่อแม่มาฮอดแล้วของต้อนแม่กะมี นั่นล่ะ ส้มปลาจอมพร้อมมากมี ทั้งลิ้นจี่ส้มหม้อดอง ทั้งจะบองของเจ้ามากแม่เก่ามาพร้อมมา ซอกเบิ่งดูลูกชายหล่า คุณมาเอ้ยลูกแก้วแม่ ให้มาเปิดเบิ่งแหน่ มีแต่ของเด้ออยู่พุ้น มีแต่ของน้ออยู่บ้าน อะลุงปานละ เตียงถวายนั่นละเด้อละ ลูกค้าเอ้ย น้อยเด้อละ พ่อใหญ่จันทร์ผู้สา ว่าจั่งใดล่ะเฒ่า เจ้าตื่นไป โอ้ย กำลังลุก กำลังตื่นนี่ล่ะเฒ่าเอ้ย เจ้าล้างหน้าล้างตาไป ข้อยกำลังสิย่างไปล้างนี่ล่ะเฒ่า เจ้ามีหยังเฒ่าเอ้ย อ้าว มาแจ้งแล้วเด้นี่เฒ่า มาแจ้งแล้ว แจ้งแล้ว ติเฒ่าเอ้ย แจ้งแล้ว ข้อยจะพาเจ้าเข้าไปหาลูก เณรทองคำมาบอกข้อยบังหันว่าบางคนแล้ว คนกะแขกหนีหมดแล้วว่าซั่น ติ คนหนีเบิดแล้วติเฒ่า แม่น เดี๋ยวข้อยสิไปล้างหน้าจักคราวก่อนเด้อเฒ่าเด้อ ไป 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 เฒ่า เฒ่า ไปล้างหน้าเรียบร้อยแล้ว เฮามาไปเด้อเฒ่า ข้อยจะแต่งอันหน้าจะเข้าก่อนเฒ่า เออ เจ้าเฮ็ดโลดเฒ่า เฮ็ดแนวใดเฮ็ดโลด เออ เฒ่าเรียบร้อยไป เรียบร้อยแล้วเฒ่าเอ้ย เฒ่า เออ ข้อยก็ปรึกษากับเจ้าอีกจักเรื่องก่อนเด้อ เจ้าสิปรึกษาหยังข้อย คือว่าจังซี่ ว่าจังใด ลูกชายเฮามาอยู่กรุงเทพฯหลายปีเนาะ เออ เออ คาเทื่อลาวเว้าฟังลาวภาษาอีสานเฮาบ่ออกนี่ เออ เจ้าสิเฮ็ดจังใดเฒ่า เจ้าเว้าไทยเป็นบ่ แม่นอยู่เฒ่าเอ้ย ข้อยก็ว่าจังซั่นล่ะ ห่าลูกเฮาฟังลาวบ่ออกเด้อเฒ่าดอก เจ้าเว้าไทยเป็นบ่ เว้าเป็นอยู่ล่ะเนาะเฒ่าเนาะ ไผว่าข้อยเว้าบ่เป็นเด้อเนี่ยเฒ่า เอาเว้าข้อยฟังก็ดู โอ้ย ภาษาเว้าไทยซื่อๆนี่ข้อยจำเร็วคือหยังนี่เฒ่าเอ้ย อ้าว เว้าให้ข้อยฟังเดี๋ยวนี้ สมมุติไปพ้อลูกเจ้าสิว่าจังใด เออ เอาสมมุติเนาะเฒ่าเนาะ เออ สมมุติข้อยไปหาลูกเนาะเฒ่าเนาะ ฮอดลูกเจ้าสิว่าจังใด ข้อยสิว่า ท่านเจ้าคุณเอ๋ย พุ้นเด้ ท่านเจ้าคุณเอ๋ย เออ ว่าจังอีกบัดนี้เฒ่า พ่อกับแม่มายาม พุ้นเด้ล่ะเฒ่า เออ คือบ่เฒ่า คือ คือเฒ่า คือ คือ เออ คือบ่ เออ คือ นี่ล่ะ บ่มีหยังสิว่าสิตาเฮ็ดบ่คือดอกเฒ่าเอ้ย จังใดอีกเฒ่า จังใดอีกเฒ่า ฮะ จังใดอีกบัดนี้ เออ บ่ยากเฒ่า เดี๋ยวข้อยคิดได้ ข้อยสิเว้าไปเองล่ะเฒ่า เจ้าสิเว้าเอง เออ เอาส่ำนี้ก่อน ข้อยเกริ่นให้ฟังส่ำนี้ล่ะ โอ้ บ่ยากแม่นบ่เฒ่า บ่ยาก เรื่องใดสาเฮ็ดบ่ได้ บอกสาโลด เจ้าบ่หลงคำตั๋ว เจ้าบ่ตื่นตั๋ว บ่เฒ่า บ่ เจ้าบ่สั่นตั๋วเฒ่า บ่เฒ่า เออ เจ้าใจดีขนาดมากรุงเทพฯเนี่ย เออ ข้อยดีอกดีใจหลายสิได้พ้อลูกชายข้อย ติ ข้อยก็ดีใจคือกันล่ะเฒ่า ข้อยได้พ้อลูกชาย ไปเฒ่าไป ย่างก่อนเจ้า เฒ่า เออ ย่างก็ค่อยย่าง ย่างไวๆกว่านี้เนี่ย เจ้าย่างช้าหลายเฒ่าอันนี้ โอ้ย เจ้าสิให้ข้อยย่างไวจังใด ข้อยย่างได้ส่ำนี่ล่ะเฒ่าเอ้ย คนมันย่างได้ส่ำนี้ ถกขาบับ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 ไปเลยเป็นหยัง โอ้ย จะมาเกิดมาเป็นคนเหี้ยนคนเตี้ยแท้เฒ่า เออ เจ้าก็อย่าเว้าดูหลายเฒ่าเอ้ย ว่าคนเหี้ยนคนเตี้ยเนี่ย เจ้า แต่ปานนั้นเจ้าก็มักข้อยคือเก่าล่ะเฒ่าเอ้ย เออ มันเป็นคู่ชีวิตเฒ่าเอ๋ย เออ ก็นั่นล่ะ ก็เจ้าก็อย่าว่าแต่ข้อยหลาย ข้อยก็ย่างได้ส่ำนี้ข้อยนี่ล่ะ เออ ก็ธรรมดา ข้อยก็ว่าให้เจ้าซื่อๆเลยล่ะเฒ่า เออ เอา ไปหาได้ย่าง หอบเอาตะกร้าหมากเฒ่า เออ บ่ยาก กะตาหมาก ข้อยสิหอบกะตา อันของต้อนข้อยก็สิหาบเอาเด้อเฒ่าเด้อ โอ้ย เดี๋ยวข้อยหาบเองเฒ่าเอ้ย เดี๋ยวมันสิปวดหลังเจ้า เจ้าบ่ถือหยังซอยข้อยติหั่นเนี่ย ข้อยก็สิถือเอาของแนวฝากแนวต้อนลูกนี่ล่ะเฒ่าเอ้ย เออ เฮ็ดไปให้ได้ไปเฒ่า เฒ่า เฒ่า เออ ได้ละเฒ่า กุฏิหลังใดละเฒ่า พู้นเฒ่า ใส่ นั่น ป๊าด มาหลังงาม หลังใหญ่ หลังโตเด้อเฒ่า ไฟเหลี่ยมๆมันเฒ่า ป๊าด มาเหลี่ยมแท้ละเฒ่า กุฏิเพิ่นนั่นน่ะเฒ่าเอ้ย มาสมกับเป็นเจ้าคุณแท้ละเฒ่า กุฏิอันเพิ่นแม่เฒ่า เออ เพิ่น หินอ่อนอย่างดีเฒ่า เหลี่ยมมาก โอ้ย มาก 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 คนคือสิขึ้นลงดูเนาะเฒ่าเนาะ เช็ดถูจนเหลี่ยมเนาะเฒ่า คันเฮาย่างไปเห็นฮอดเงาเฮาเด้เฒ่า ฮะ เห็นฮอดเงาเฮาแหม เออ มันเหลี่ยมเนาะเฒ่า เช็ดดูเนาะเฒ่า เฒ่า เออ ให้เจ้าเข้าไปก่อน ข้อยสิถ่าอยู่หน้ากุฏิเพิ่นเด้อเฒ่า เดี๋ยวข้อยสิเข้าไปเว้ากับลูกกับเต้าก่อน เออ เจ้าถ่าข้อยอยู่นี่แหละเด้อเฒ่าเด้อ เออ ไป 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 ให้ฟ้าวไปฟ้าวมาเด้อ ได้ความจั่งใดฟ้าวมาบอกข้อยเด้อเฒ่า เออ เดี๋ยวข้อยเข้าไปหาลูกก่อนเด้อเฒ่าเด้อ ไปหั่นนี่ไป ท่านเจ้าคุณมหาเอ๋ย ท่านเจ้าคุณเอ๋ย พ่อกับแม่มายาม หันหน้ามามองพ่อแหน่ลูกเอ๋ย ได้ยินบ่ อ้าว บาดนี้แม่ใหญ่เอ้ย บาดนี้ ลูกคือบ่ปากนำข้อยแนวน่ะ บาดนี้เนาะแม่ใหญ่ ปากนำเจ้าบ่เฒ่า ยายมีเอ้ย เออ ลูกบ่เว้ากับข้อยแม่เฒ่า ว่าแม่นเจ้าเว้าบ่ถืก ข้อยว่าข้อยเว้าถืกอยู่นะ ศัพท์ความไทยนี่ข้อยเว้าเป๊ะๆเลยเด้เฒ่า เรื่องเว้าไทยนี่ โอ้ เจ้าเว้าเป๊ะๆ ข้อยบ่เคยเว้าตกเด้เฒ่า เฒ่า เออ ข้อยก็เหลียวเบิ่ง ข้อยว่าลาวนั่งสมาธิ ให้เจ้าเอิ้นใหม่ คาเทื่อลาวบ่ได้ยิน ติ คือข้อยเว้าค่อยเกินไปเฒ่า เออ เจ้าเว้าค่อย เจ้าเว้าแฮงๆเด้อเฒ่าเด้อ ติ เออ โอ้ ข้อยก็ว่าอยู่ ข้อยก็ว่าอยู่ เออ ว่าแม่นข้อยเว้าบ่ถืก ข้อยก็ว่าข้อยเว้าถืกปานนั้นล่ะเว้ยเนาะ เอา เว้าใหม่เฒ่า เว้าใหม่ เออ เดี๋ยวข้อยไปเว้ากับลูกใหม่ก่อนเด้อ เออ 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 ท่านเจ้าคุณเอ๋ย ท่านเจ้าคุณเอ๋ย พ่อกับแม่มายาม เจ้าเป็นหยังคือบ่เว้ากับพ่อแหน่ลูกเอ๋ย เอ้ นิยมเป็นใคร เอ้า เฒ่า ส่งเสียงโด่งดัง เฒ่า เออ ลูกอยากกินเห็ดตะไคร้ เห็ดตะไคร้ เออ ลูกว่าไคร้ ไคร้ลง แม่มาเฒ่าแม่ เจ้าได้เอามานำบ่ บ่ เห็ดตะไคร้บ่ได้ออก มันเน่าเบิดแล้ว มันฝนตก ห้ำมันบางหันน่ะ เอ้า เจ้าบ่ได้เอามาติเฒ่า บ่ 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 มีแต่บักขามป้อม ว่าซั่นเด้อ เออ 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 เดี๋ยวข้อยไปบอกลูกเด้อ เออ ไป ท่านเจ้าคุณเอ๋ย เห็ดตะไคร้ยังบ่เกิด พ่อกับแม่บ่ได้เอามาดอกลูกเอ๋ย มีแต่บักขามป้อม บักส้มมอนี่ลูก พูดอะไรกันนะโยม เอ้า ก็คุยกับลูกเจ้าคุณเด้ ลูก เออ ลูกที่ไหน ก็นั่งเกเรอยู่นี่ไงเด้ลูกเอ๋ย อาตมานี่เหรอลูกโยม อ้าว ถ้าเจ้าคุณไม่ใช่ลูกตาสา แล้วจะมาหาทำไมล่ะลูกเอ๋ย จำคนผิดหรือเปล่าโยม ไม่ผิดหรอก นี่พ่อตื่นเต้นมาก ลิ้นเลยพันกันรัวลืดๆ เลยลูกเลย โยมมาจากไหน มาจากเมืองอุบล บ้านป่าไม้พุ้นเด้ อ๋อ สงสัยจะอยู่ใกล้กับศรีธัญญาเนาะ บ่ใกล้ดอกลูก ไกลกันอยู่ โยม เออ ค่ะ โยมเป็นพวก 18 มงกุฎหรือเปล่าโยม เห็นอาตมาได้ดีแล้วมาแอบอ้างว่าเป็นพ่ออาตมา ลงไป ลงไปไหน โยม อะไรลูกเอ๋ย โยมนี่มันช่างเป็นคนขี้เล่นเนาะ เออ อาตมาไม่เคยมีพ่ออย่างโยมหรอกโยม นี่คนทุกข์ๆ จนๆ ทุกข์ๆ ยากๆ อาตมาไม่เคยมีเป็นพ่อหรอก นี่ พ่ออาตมาเป็นนายพลนายพัน อย่าพูด อ๋อ เป็นนายพลนายพันอยู่เมืองกรุงเทพมหานครรวยมาก แล้วแค่โยมจะมาเป็นพ่ออาตมาได้อย่างไร เอาลูกหล่า เจ้ามาสร้างเว้าจังซั่นเนาะลูกหล่า เจ้าจำพ่อใหญ่สาแม่ใหญ่มีบ่ได้ติลูกหล่า เห็นได้ดีแล้วมาแอบอ้าง บ่ได้แอบอ้าง กับพ่อใหญ่สาบ้านป่าไม้มาจากเมืองอุบล แม่ใหญ่มีแม่ของเจ้าเด้อลูกเอ๋ย ลงไปเถอะโยม อายแขกอายคน มีแต่คุณหญิงคุณนายนั่งอยู่ ไม่อายเหรอโยม ดูแต่งตัวสิน่ะ เออ พ่อก็มาตามเงินตามคำพ่อนี่ล่ะลูกหล่า หวังสิมายามเจ้าฮอดถิ่นฮอดหม่อง เจ้าสั่งมาว่ากับพ่อจังซี่เนาะลูกหล่าเอ้ย โยม โยมเห็นบันไดไหม เออ พ่อก็ขึ้นมาทางนั้นล่ะลูกหล่า บ่เห็นสิว่าจังใดเนาะ ตัวเล็กๆ จะเดินลงไปหรือจะกลิ้งลงไป อ้าว เจ้าสั่งมาเว้ากับพ่อจังซั่นเนาะลูกหล่า เจ้าบ่ย้านขี้กากมันสิกินหัวติเนาะ โยม ว่าจังใดลูกเอ้ย อาตมาจะให้ตำรวจมาเอาโยมลงไปนะเนี่ย โอ้ยเนาะแม่ใหญ่ จะลงไปดีๆ หรือเปล่า ลูกจำฮอดข่อยบ่ได้แม่ แม่ใหญ่ ไป โอ้ย แม่ใหญ่มี ลูกมันจำข่อยบ่ได้แม่เฒ่าเอ้ย ลูกมันไล่ข่อยลง มันไล่ข่อยหนีแม่เฒ่า เอา อันลูกไล่เจ้าหนีปานนั้นติเฒ่า เออ มันว่าข่อยมาจากศรีธัญญาว่าเด้เฒ่า เอ้ย โอ้ยเนาะ เจ้ากับพะโวเพเวไป ลาวก็ว่าเจ้ามาจากศรีธัญญาหั่นล่ะ โอ้ย ข่อยก็ไปเคี่ยมเขาเด้อเฒ่า เว้ากับลูกข่อยก็เว้าม่วนเขาเด้อเฒ่า จะเว้าม่วนปานใดเดี๋ยวนี้ โอ้ย ข่อยก็เว้าเต็มความเต็มข่อยที่ข่อยเว้าได้เลยล่ะเฒ่าเอ้ย ติ เออ หั่งลูกมันจำข่อยบ่ได้แม่เฒ่า คือข่อยสิมอมแมมซกมกเกินไปเนาะเฒ่าเนาะ เจ้านุ่ง โอ้ เจ้าผ้าขาวม้าพาดไป เขาเจ้าเรียกว่าเจ้ามอมแมมเนาะเฒ่าเนาะ โอ้ยเนาะ ข่อยก็มาสร้างเหลืออกเหลือใจนำลูกเนาะแต่เฒ่า เอาจังซี่ เอาจังซี่ เอาจังใดเฒ่า ข้อยเข้าไปเฒ่าเด้อ ข่อยสิเข้าไปลองเบิ่ง ข่อยไปถามลูกลอง คันลูกจำ เออ เจ้าเข้าไปเว้าโลด ข่อยบ่เอาแล้วล่ะ ข่อยบ่เว้านำลูกแล้วล่ะ ห่ามันสิเป็นพ่อจังซี่ ข่อยบ่เว้านำมันแล้วล่ะ ข้าเทื่อลาวจำข่อยได้ เออ เจ้าไปโลด คันเจ้าคิดว่านี่ เจ้าก็ไปเว้าเอาโลด ลูกเจ้าอะนะ มันบ่แม่นลูกข่อยดอก บ่แม่นลูกเจ้าติบัดนี้ เออ บ่แม่นลูกข่อยดอก แนวใดมันซั่วๆ นี่ มันได้แนวเจ้าเบิดล่ะ ข่อยว่านี่ ปาด พ่อเฒ่าสา ช่วงมันดีมันก็แม่นลูกข่อยอยู่ แล้ว ซั่วๆ เป็นลูกข่อยเบิดพะนะ ข่อยจะเข้าไปถามเบิ่งลูกข่อยเลี้ยงมาพาใหญ่ มันสิซั่วแท้ เจ้าไปโลดเฒ่า เจ้าไปโลด ข่อยสิถ่าอยู่นี่ล่ะ ถ่าอยู่นี่เด้อ เจ้าจะแล่นไปไสเด้อ เออ ลูกหล่าเอ้ย เจ้าจำแม่ได้บ่ ว่านพ่อเจ้าขึ้นมาหา เจ้าเว้ากับพ่อว่าจั่งใดลูกหล่า จำแม่ได้บ่ลูกคำ โยมมาจากไหน โอ้ย มาจากเมืองอุบลลูกหล่า จากบ้านป่าไม้งามพุ้นล่ะ เป็นภรรยาของผู้ชายคนเมื่อกี้ใช่ไหม แม่น ขึ้นมาทำอะไรล่ะโยม เอา พ่อกับแม่ก็พากันมาเยี่ยมยามถามข่าวลูกนั่นล่ะ พ่อกับแม่อีกแล้วเหรอ แม่นล่ะลูกหล่าเอ้ย แม่ยายมีกับพ่อยายจันทร์ผู้สารล่ะ มาแต่เมืองอุบลลูกหล่า ว่าสิมาถามเจ้า ว่าสิมาเยี่ยมยามถามข่าว อันท่านเจ้าคุณนี่ล่ะ ท่านมหานี่ล่ะลูกหล่า เห็นอาตมาได้ดีแล้วมาแอบอ้าง มาแอบอ้างจังใดลูก พ่อแม่อาตมาอะไรจะเป็นอย่างนี้ ดูแต่งตัวที่ใส่ชุดอะไรแดงๆ มาน่ะ โอ้ กะชุดสเกิร์ตนั่นล่ะลูกหล่า กระโปรงก็สั้นๆ ใส่เข้าวัดได้ยังไง แก่แล้วนะโยมเนี่ย ลูกหล่าเอ้ย อันแม่ก็แต่งตามเงินเฮามีล่ะลูกหล่า เงินมีน้อยก็ซื้อน้อย เงินมีหลายก็ซื้อหลาย ตามเงินเฮาลูกหล่า แม่กับคนทุกข์คนยากได้ลูกหล่า อย่ามาพูด อาตมาไม่เคยมีแม่หรอก ดูสิแต่งตัวเหมือนจะไปเล่นตลกที่ไหนก็ไป ลูกหล่า อย่ามาแอบอ้างว่าพ่อว่าแม่ยังไง เออ ว่าแม่อาตมาไม่มีหรอกจนๆ อย่างนี้ ลูกของแม่ฟักใส่ไหมา แม่ก็จำได้เด้อลูกหลา แม่เลี้ยงพามาพาใหญ่ เจ้าขี้คักยำแหลกๆ เด้อลูกหลา คำแพงอีแม่เด้อ ไม่ต้องพูดหรอกโยม อาตมาไม่เคยมีพ่อมีแม่อย่างโยม โยมมาจากไหนคืนไป เมื่อนาน พูดไม่รู้เรื่อง แก่จะตายแล้ว อาละว่ามันนุดาเจ้าละ ฟังตำนานลูกได้เกิดจนว่าหน้าขาว วินเวียนเนาะมืดหน้า รถตันตื่นกันเกินขอม แทบจนว่าสิลู มาร้องไห้ให้เห็นนะ ลงไป แก่จะตายแล้ว โทมนัสกันเสียใจละ เหลียวเบิ่งไผกับปานกัน ละวางสองเสียเท้า เลยบ่มีแนวเว้าละ เลยบ่มีแนวเว้าแนวใดใจกลางสูง เหลียวเบิ่งหน้าตั้งแต่กัน สองตายายผู้เฒ่า น้ำตาย้อยว่ายาวลง นั่นล่ะ ว่าสิปากก็เลยปากบ่ได้ ได้นั่งเสียละ บ่หอยละ ว่าสิปากก็เลยปากบ่ได้ รถตันจีบก็หอย สะวอยไปตาเลย ได้บูบลงนอนตรงเป็น แหนขึ้นมาสติตัง แหนขึ้นมาสติตัง แข็งใจเว้าลูกอ่อน โอนว่าแม่ขันมันดอนนะ เจ้าสังเว้าจังสั่นใจสั่นบ่อีดู แม่กะพอสิรู้เอ้ย ว่าเจ้าอยู่ในเมืองกรุง สังคมสงฆ์ถ้าละนอนเกียรติคุณ เกียรติคุณขันบุญหล่อละ อยากอายคนสันบ่ลา เอามาเห็นพ่อกาเมือง คนใจแจลุ่มลาม แพ้ภาคกะเก่าสี แม่กะนงจำเต โอ้ย แม่กะนงจังสิ อาจแต่ได้มา ลูกมาก็เคยเห็นผู้สู่แนว ตัวหาว่า ข้าวแม่มาวันนี้ แม่กะนงคืนมันดี สุดแล้วเจ้าอย่าบ่น เกิดมาทุกข์มาจน หาได้เพียงนอนตำหนิก็ดีล้นซ้ำสวรรค์นะ คันเจ้าเว้าจางเตือน เจ้าสั่งแม่เลยได้คำ จึงได้ไขคำแจ้น บอกไขตองหวนพอละ แต่แม่รอเห็นหน้า เงามาดูใจห่วง 15 ปีก็เลยล่วง ไปลูกโป่งขึ้นบ้านถิ่นสถาน แม่จึงได้พากบ้าน อ้อมพ่อเจ้านำมา เวทนา คนผู้กอบว่าอยากเห็นบุตรตาแก้ว ว้าว แม่มาถึงแล้ว บาดว่ามาถึงแล้ว คนมาเอ้ย สั่งมาถึง หัวใจแม่สิแตกมาง หัวใจแม่สิแตกมาง เจ้าเพศที่เพียงละ ปนสลายนั่นละเด้อ โลกธาตุเอ้ย ลูกหลานเอ้ย เจ้าคิดคักๆ ยามแรกๆ เด้อลูกหลานเด้อ จั่งใดจั่งใดพ่อกับแม่ก็ได้ดันด้นมาฮอดเจ้าแล้ว เจ้าสิเว้าไปทั่วทีปทั่วแดนหลายลูกหลา ยายแก่นี่พูดไม่รู้เรื่องเนาะ บอกให้ลงไปก็ไม่ยอมลงไป ลูกหลานเอ้ย ฮอดยามลงแม่สิลงไปอยู่ดอก ไม่ต้องรออะไรแล้ว ลงไปเลย แต่เดี๋ยวนี้แม่อยากเว้ากับลูกกับเต้าซื่อๆ ดอกลูก ไม่ต้องพูดอะไรเลย ลงไป เจ้าสิไล่แม่กลับบ้านกลับซองอีหลีติลูกหลา จะมาอยู่ทำไม ไม่ใช่พ่อใช่แม่อาตมา เจ้าสร้างว่าเป็นคนลืมตั๋วงัวลืมตีนคือเพิ่นเว้าแท้ลูกหลานลูกคำอีแม่ โยม อย่ามาดูถูกอาตมานะ จะลองดีกับอาตมาใช่ไหมเนี่ย แม่บ่ได้ดูถูกดอกลูกหลา แม่เว้าตามความเป็นจริงดอกลูกหลา บอกให้ลงไปไม่ลงไป จะเจอดีนะเนี่ย ลงไป นั่นละ ทางแม่เว้าเนาะทางดี โลกามีตั้งแต่ตะพอกโกโมโห ขึ้นบ่โกบ่โม ไล่หนีตะเวนาละ สองสันเดเดลา คนมาเอ้ย เจ้าลืม ชาติซ้ำใจฝ่าฟาดเปลี่ยง คันสิฮ้องกะนึกอายนะ มหาเอ้ย บ่ต้องไล่ แม่กะลูก แม่บ่อยู่ให้ขวางตา แม่ก็ลาคำเอง สู่สถานเมืองบ้าน ให้เจ้าโศกสำราญสร้าง ในธรรมอย่าประมาท วาสนาแม่น้อย เสียเจ้าเจ้าห่างไกล มหาเอ้ย นกสิจากต้นไม้ พอไก่หมู่สาขา ปาสิไก่หวังเวิน พอขาดเขินยังน้ำ ห้องสิไหลวังกว้าง ควายลงกวนจนเกิดคุณ นี่ไปสมหมวกน้ำ อันงามโกเจ้าผ่องใส แม่สิไลละข้าวนี่ แม่สิไก่กันนี่สร้าง โอ้ย แม่สิไลละข้าวนี่ แม่สิหนีกะบ่ต่าง เป็นน้ำเจ้านี่บ่สร้าง แม่บ่เจียดดอกเท้า แม่บ่เจียดดอกเท้า สิลาแล้วล่ะ เจ้าห่างนี้นั่นละเด้อละ โลกธรรมละเอ้ย น้อ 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 พ่อใหญ่สา เออ ว่าจั่งใดเฒ่า เจ้ามาพาข่อยกลับบ้านกลับซองแท้แม่เฒ่า โอ้ย ข่อยก็บอกเจ้าแล้วตั๊วว่าลูกมันบ่ดับบ่ดี ให้เจ้าฟ้าวลงมาแหน่ เป็นหยังล่ะเฒ่า เจ้ามาสร้างอยู่ดนแท้นั่นน่ะ อยู่เทิงนั่นน่ะ เอ้า อย่าไปเหยียบมันนั่นน่ะ กุดนั่นน่ะ ข่อยก็ถามลาว ข่อยก็คิดว่าให้ลาวสำนึกความเก่าความหลังซั้นดอก แต่ลาวก็บ่สำนึก ลาวก็บ่คิดเด้เฒ่า ลาวก็มีแต่ไล่ข่อยลงกุฏิคือไล่เจ้านั่นล่ะเฒ่า โอ้ย บ่ต้องไปเว้ามากความละเฒ่าเอ้ย ฟ้าวลงมาเฒ่าเอ้ย ฟ้าวกลับบ้านเฮาพุ้นเฒ่า ไป เจ้าอย่าสิไปอยู่ดนพอปานนั้น พาข่อยไปหัวลำโพงตั๊วเฒ่า พาข่อยเมือบ้านเมือซอง ข่อยอยากอายผู้อายคนเฒ่า มาเฒ่ามา ฟ้าวลงมาเฒ่า ข่อยสิเอิ้นแท็กซี่มารับเอาเฮานี่ เออ ไปเฒ่า พาข่อยไป พาข่อยเมือเฒ่า ข่อยบ่รู้จักทางสิไปดอก ลงมาแม่บาดนี่เฒ่า ข่อยลงมาแล้ว เออ ย่างนำข่อยมา ข่อยสิไปเอิ้นแท็กซี่ แนวอยู่แนวกินนี่ไปทานให้เณรน้อยเนาะเฒ่าเนาะ เออ เอาของไปฝากเณรน้อย เออ พุ้นละเฒ่า ไปฝาก เณรน้อยยังฮู้จักความเฒ่าเอ้ย ไป ไปเมือเฒ่า พาข่อยไป บัดนี้ นางอัศจรรย์ กันใจโอ นายข้าวสารอยู่ในโอ สั่งงูขอออกตอดไกล ไม้ไผ่อยู่ก่อยอก็ขึ้นใส่สร้าง ดอกป่ายังอยู่หิ่งทะยานเต้นดอกกุบแมวนา อัศจรรย์ใจดี บุญบุพเพได้สร้างก่อ บ่อยากเหาะเวินได้ไกลพ้นดอกหมู่คุณนา สมหัวใจ บ่อยากหมุนแทรกแผ่นดินนี้นา เห็นยายมีโศกา หลั่งน้ำตาหนอเหลือแค้นนา อกในสวงอกแน่น หูคอตันจอลอ คันน้ำตาอยู่หมอ คือสิอดบ่ได้ คือสิให้เจ้าดังกันนา แต่ปานนั้นก็ไหลหลั่งลงใน เทือกผู้ใดคงสิเป็นผู้สุคนเนาะท่าน ใจบ่บานอยากฮ้องไห้ อดเด้อใจอยากอายเพิ่น คันสิหัวกะปอกะเทิน เห็นลูกเว้าจังซั่นล่ะ เลยสะบั้นดอกนางแข้ง นี่ติหนอเพิ่นว่า สิบสิแลง ซาวสิแลง ให้แลงให้นาสวน ส่วนว่าใจของคุณ อย่าสะมียามแลง มาแดงลูกชายหล่า ลืมห้อยตัวเกิดสัตว์ใหม่ มาอยู่ไทยส่ำนี้ ลืมถิ่มพ่อแม่เคียง คำยิ่งชีวิตจริงส่ำปานแต่ง คล้ายกับการแสดง ละครออกฉากเล่นเป็นเรื่อง เล่านิยายนา มื้อจังหนึ่งกะขี้ฮ้าย มื้อจังหนึ่งกะทรงดีนา บนเวทีโลกาดอกวุ่นวายบ่มีเว้นนา เพิ่งสิมาหวนเห็นพ่อ โอละหนอโลกรวม ผู้แสดงแต่ละซุ้มต่างก็ฮู้บาดเบื้อง บทแห่งเจ้าของ แสดงเป็นพี่น้องพ่อและแม่บุตรธิดา เป็นยายตาอาว ป้าลุงเนาะพงพร้อมนา ผู้มีปัญญาดีก็แสดงถึงห้อง บทกวีที่บ่แตก ก็เลยแปลกจังลูกข่อยเจ้าหัวน้อย ผู้ชื่อแดง ทั้งพ่อแม่ลูกแก้ม จังว่าไล่ลูกใส่หัว คำเอ้ย เห็นแก่ตัวแล้วลืมคุณพ่อแม่เบิดต้นเกียง บ่สมแพงเนาะสมเลี้ยง เพียงไปกู้สู่อย่าง คันสิตอบวาจา กะย้านแต่ว่าลูกอ้าง คงเขาดอกเกาหลังนะ คันจังจึงจิตตั้งคิดยังบ่ยัง อยากนั่งไปดอนกับอุบลเถาเว้ยเฮา เฒ่าแม่มีมณีพล หน้ารู้ตนสองเฒ่า สองคนเฮาจนค่อยค่ำ ฟ้าวมานั่งเฒ่า บ่ต้องห่วงกระดูกหน้า มันหนาดอกส่ำคุณนะ ของก็มีมากล้น นำไปฝากสามเณร จังแม่นเป็นหยังบุญ ขอบพระคุณเณรน้อย สองเฒ่าลงมาจ่อย เอามือมุมกางอน อ่อนสอนเด้ จังแม่นลูกเฮ็ดเส้นละ จนคอเข็นปากบ่ไปนะ เบื่อบางกอกบอกบ่ได้สัก มาสบประสบเห็นแม่ใหญ่เอ้ย เฒ่าสามเห็นซ้ำลุงทาน บ่เบิกบานกระใจเอา แนวได้ยินแต่คนเว้า อย่าไปเลยเมืองบางกอก มันซ้ำซอกแท้ๆ ดอกจริงแท้อีแม่เฮานะ ลูกเฒ่าฮอดบ้านป่าหว้า ลูกเฒ่ามาบ้านป่าติ้ว ลูกเฒ่าเหลียวบ้านผักหวาน ตาว่าลงไปทำงาน บัดต้องมันกลับ พ่อแม่เสียใจล้น ข้อยสองคนเดี๋ยวนี้ กะเจอดีบักใหญ่ กะว่าแต่มันหัวใจยังแน่นอยู่โจกโกได้หลงโออังอุลาม นี่ติหือเมืองบางกอก มันหลอนหลอกอยู่จังบ่า บ่เข้าท่าพอปานใด เพียงจังเลยกันมาหมู่ประชาได้หลายรุ่นนะ มาเสียคนในเมืองฟ้า ดอกเวหาเมืองบางกอก ถืกเขาหลอกอยู่จังบ่า มันซอกซ้ำสุดเหลือลำดอกกายกอง มาอยู่กรุงนั้นก็ต้องดอกยางคือกัน ดอกแม่เอ้ยนะ อีพ่อเอ้ย ถือตัวไผตัวมันดอกเพิงกันบ่มีได้นะ แม้แต่ยังเป็นเข็ญไข้หรือมีไผก็บ่เบิ่ง เพิงพากันบ่ได้ดอกเมืองกว้างกว้างอบาย มีหนำซ้ำกับปัจจัยโหดหายแยดยังชิงดี แต่ละปีสังคมกรุงก็ยุ่งกันพันเล่นนะ นิสัยเปติดแน่น คนหลายแดนมารวมอยู่ ผู้ประเสริฐเลิศล้ำจังตรงตั้งบ่หวั่นไหวนะ เด็กหนุ่มสาวจากภาคเหนือหรือภาคใต้จนตลอดทั้งอีสานดอกแม่เอ้ย มาทำงานซ้ำนี่ก็เสียนิสัยไปจ้อย ผู้มันดีก็มีน้อย ผู้ปล่อยเสียนั้นมากกว่า น่าสังเวชจริงๆ หัวหน้าชาติชันละ แสนสะบั้นบัดอ่านดู อันลูกข้อยจังแม่นมันบ่ฮู้ เหลือแต่ว่าศึกษาสูง สังคมกรุงให้เสียคนกะยุ่มกันบ่เอาซ้ำ จักแม่นกำสองทอ เรียนหลายกะเลยหลาย มีลูกชายพอเกิดหมดหลาย ลงมายามฮอดหมอง อันความน้อยกะบ่จางเด้อ ตั้งแต่นางสาวติ๋มหรือว่านางสาวเอิงยังฮู้จาฮู้จา เว้าพ่อแม่หวานจ้อย ตั้งแต่นางสาวติ๋มยังฮู้จาฮู้จา เว้าพ่อแม่หวานจ้อย จนสวอยเต็มเมืองกระเดื่องดินได้ยินแล้ว อันบุตรตาสองแก้ว สองตาอยากอายมัว มีแต่กูเลยถอดสองเจ้าดอกเดือนนี้นะ ลืมความหลังตั้งแต่กี้ ลืมขี้กระบอง บอกมองเห็นคำเอ้ย มาได้เป็นผู้ทรงศักดิ์กะเล่า ลืมทางบ้าน ลืมมารดาผู้เคยเลี้ยง อุปถัมภ์พรมาม ลืมความดีความงามสารพัดนั้นเนี่ย ลืมจิมจินสถานนะ ลืมไทยแขกแตกบ้าน ได้มาเพิงบารมี มาได้ดีปัดลืมทุกข์เบาฝูงลุงป้า จากได้มีไฟฟ้ามาแขนห่วงเฮืองห่วง กะสร้างลืมขี้ตะไคร้เสียมเหียละผู้ขี้ยังนะ ได้มานั่งแทนแก้วประดับพอกคำมุก กะสร้างลืมความทุกข์ บัดได้นั่งโพนเก้าเหียละ อยากสิบินบนได้ไว้ว่ากลับฮอดถิ่นละ ออกจากวัดพบปานบินละ ขึ้นไปขี่แท็กซี่เขาจี้ใส่รถไฟนะ ซื้อตั๋วแล้วก็ได้ขึ้นไปนั่งรอเวลา สองยายตานใจบัดรถไฟมันเคลื่อนละ คิดถึงเฮือนคิดถึงบ้าน พ่อจันตาพ่อหน้าต่าง โบกมือสีปังสางปังสางปังสาง ไปก่อนเด้อ แม่ใหญ่เอ้ย เมืองบางกอกนี่ ข้อยบ่เอาแล้วล่ะ ข้อยบ่มาอีกจักเทื่อแล้วล่ะ อันลูกคนผู้เดียวนี่ ข้อยสิตัดถิ่มโลดเนาะ แม่ใหญ่เนาะ ลูกผู้ใดเป็นคือข้อยก็ตัดถิ่มโลดเด้อ บ่ต้องเลี้ยงมันดอก ลูกบ่ดีนะ ไปก่อนเด้อ เมืองกรุงเทพฯ คันไปแล้วละ บ่ไหวคือละ นั่นละนะ สาธุ โอ้ย นอ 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 ผู้ฟังเอ๋ย เจ้าได้ฟังคติข้อคำกลอนให้ฮ้อนหำแน่เด้อ ให้เจ้าจำจื่อไว้ อย่าลืมถิ่มต่อพระคุณ คันได้มีไฟฟ้าเขียนห้องเฮืองหง อย่าจะลืมขี้ตะไคร้เสียมเหียนคู่ขี้งางเฮาเด้อ ได้มานั่งแผ่นแก้วประดับฟอกคำมุก อย่าจะลืมข้าวทุกข์บ่ดังพ้นเกาหิน ตอนนั้นสองเฒ่าจะสิบินคืนบ้านให้ได้ไวฮอดถิ่น ออกจากวัดพ่อปานบิน ฟ้าวไปขี่แท็กซี่ พาขี่ใส่รถไฟ ซื้อตั๋วแล้วก็จั่งได้ขึ้นไปนั่งรอเวลา สองยายตาจั่งหันใจบัตรรถไฟพาเคลื่อน บัดนี้ฟังเพิ่นมหาแดงต้านอวสานมาเอิ้นสั่ง ท่านผู้ฟังทุกทั่วหน้า เชิญเจ้าจงวิตานละการละบัดนี้เถิด บัดนี้อวสานสุดเสียง กระแสเสียงสำนวนภาค ยากกะใจย้านพี่น้องสิสังขา ผู้ว่าก่อนแม่ใหญ่เอ้ยนะ ฟังสะก่อนอย่าฟ้าวฮ้อน คันรังเกียจเจ้าหัวลาน เล่านิทานฟังเสียง กล่าวประเดียงไปตามแหลมนะ สัวสิสังอีหลีแท้ ให้ไปสังผู้ตั้งเรื่องเด้อแม่เด้อ เพิ่นหลวงพ่อพิมพา ผู้เพิ่นแต่งเรื่องนี้นะ เพิ่นหลวงพ่อพิมพา ผู้เพิ่นเขียนแต่งเรื่อง พาเว้าดอกเล่าความนะ ให้ไปสังเพิ่นพุ้น อย่ารังเกียจเจ้าหัวลานละ อ้าว มื้อนี้ดันพอแฮง หลวงพี่แดงดอกทำเรื่องละ โปรดอย่าเคืองให้ฟังบ้าง บทนิทานได้ตันตัว มาแดงสิสั่งกว่า อกุศลชั่วร้าย พ่อลุงเสือคิดบ่ทันนะ อันกิเลสมานั้นไปมันก็มีอยู่ เว้นแต่สัพพัญญู ได้เจโตดอกพันคอละ ได้เจโตเนาะปานได้อันไปเข้าพระนิพพานนะ มาแดงเลยพ่อแม่กลับบ้านละ ก็เพราะกิเลสนั้นยังนาละ ลืมหมดคุณพระมารดา พ่อแม่ตนผู้คนเลี้ยงละ ห่มผ้าเหลืองบัดนี้นั้นละ ห่มผ้าเหลืองดอกบังหน้า อวิชชาได้ห่มห่อบัดนี้นั้นละ ฟังเอาเด้อโยมแม่ ฟังเอาเด้อโยมพ่อ ภาคต่อไปข้างหน้า สิเป็นเรื่องดอกจังใดนะ สมมติฉันนี่ละได้อันเสื้อว่ามหาแดง เลยพอหนีเมือเฮือน จังกะหนึ่งนอกน้ำกวนละ พอเพิ่นไปวิทย์สนละ จึงโวเวขึ้นบักใหญ่ โอ้ย คิดไปมาแล้วเสียใจนะ บาดว่างานเนาะเลิกแล้ว น้ำตาย้อยดอกหวงน้ำนะ โอ้ย คิดไปเห็นเนาะตอนค่ำ เข้าเมื่อยังเป็นแดงละ เข้าเมื่อตนยังเล็ก อีพ่อหานอกแนวปอนละ ถึงยามนอนพอกางหมอง ยุงกินพอกะไล่ เดี๋ยวนี้ลูกไส้ใหญ่ พอเสียวพอบัดนี้นั่นละ พอสิเลี้ยงพ่อแม่กลมดอก สองเฒ่ากะแก่หลายนั่นละ มายามลูกกะถืกหายกาบไหลลงกุฏินั่นละ นี่ยางน้อ โอ้ย นี่ยังน้อ กูลืมตัว โทษเมียบ่ควรเว้นละ จักเป็นกรรมอีหยังน้อ หรือมีเวรมาปา โลกนี้ชั่วยิ่งกว่าหมา แนวมันกินฮอดขี้ บ่เห็นพ้อตอนพระคุณเนือง โอ้ย คิดไปมาละว่าวนกันนอนนั่งบ่เป็นสวง หัวใจตัวมาละตุ้มทุกข์ละหวนหวนอยู่คือบางละ คิดไปมาก็เลยยง กันบวงมาคือหากไป ผู้ก็ไตสิไกล ดีกว่าอยู่กันจังเสีย ให้สาวบ้านดอกเพิ่นย่านเอิ้นพ่อแม่ โอ้ย ยามลูกนาเจ้านั้นละ ยามลูกนา กูเสียทุกข์ห้อยสันดอกนาลาเสียงเสียง สงสารเด้จนนี้ อีแม่เอ้ย ลูกผิดแล้วละ อันว่าบิดาแก้ว ขอคุณคำของลูก คือสิโศกอังเอา กระสูมเขาดอกอยู่ในละ พอจึงอดบ่ได้ จงเอาแม่ลงกุฏิละ หนีไปไสบ่เห็นนวล ลูกยังหาบ่เห็นจอยนะ ไปเบิ่งศาลาหน่อย ว่าสิเห็นของคอยกระจ่างจ้อย บ่เห็นกินละ ลูกสิพลิกแผ่นดิน ตามหาพ่อแม่ให้พบพร้อม ดอกตอนนี้อยู่จังใดละ โอ้ย แม่ใหญ่เอ้ย บัดนี้มาหาแดง มาคิดพ้อพ่อกับแม่นำก้น คือสิเป็นตาทุกข์ทรมานหลายน้อ พ่อแม่เนาะบัดนี้ บ่ได้ดอกแม่ใหญ่ ข้อยก็สำนึกผิดได้แล้ว บัดนี้ยศใหญ่ปานใดก็ยังลืมพ่อลืมแม่เจ้าของ ข้อยให้โชเฟอร์เอารถพาข้อยไปตามหาพ่อหาแม่เบิ่งกันนะ เอาแล้วบัดนี้นะ อ้อว่ากามสวงซ้าย ดอกฮ้อนแฮงในสวงขันละ เทียบสวรรค์บ่ปานนี้ เลี้ยงทวีได้ฮ้อนฮ้อน อ่อนซ้อนเดสองกะเฒ่า โอ้ตัวเฮานี่มันโง่ เปลี่ยนเจ้าคุณแล้วลืมตัว โง่ก็ควายสวยก็แย่งบักแดง เอ้ยว่าสาดมาเหนือ เพราะว่าแล้ว บอกโชเฟอร์บ่ได้สา พาขึ้นรถประจำตัวเหนือ ฟ้าวไปหัวลำโพง อาจสิทันให้หันเร็ว ขับไปจูนเนาะปิวรถวนวอนนะ ขับจนปิวรถวนวอ หมอก็หามองว่า โอ้ย จ้องเบิ่งสองตาข้าง ทางนั้นก็บ่จือนะ ถึงสถานีแล้วเกิดรถไฟออกดอกไกลตา ไปบ่ทันเวลาเคลื่อนขบวนไปแล้ว คิดเห็นละดี โอ้ย โอ้ย จิตดินดี จิตดินสอง พระคุณแก้ว ผู้ไกลหนีดอกไม้ป่าอ่างเนอละ โอ้ย หากบ่เห็นมื้อนี้แม่นตายเตรียมกะบอดแหนงละ มาแดงจังได้แจ้งบอกเก่าสารที ไปให้ถึงสระบุรีดอกละทางกะคงพออ่อนนะ บ่มีหลวงให้มันซา ทำเวลาให้รีบด่วนละ หวังสิเรียนละส่วนสองเท่าอยู่รถไฟ โอ้ย นะ โอ้ย แล้วบัดนี้นั่นละ บุญหรือกรรมบอกบ่ได้ละ บ่ทราบที่มรณะรถสวนมาด้วยความเร็ว หลีกบ่ทันบักสิบล้อละ อึ้งไว้ปานอดสุนกันปอง ประสานงาสัมปาปานละ โอ้ย จนว่าจิงโคโลบอกวนโวกะสวนปังนะ เอาคือปลาแดกอยู่บาง ร่างกายหมุนพอปานสาม เอามาแดงกะเลยมากันหมอดมอละนั่งแล้วละ คิดเห็นดีพระคุณแก้ว ผู้ไกลหนีดอกไม้ป่ากำหากมาละต้องสนองให้ดอกด่วนปันนะ โยมแม่เอ๋ย นิรันดร์จูปากบ้าน หน้าสังเวชมหาแดง ผู้ทำกรรมดอกรุนแรง หวานหวนจนแทง ความกลับใจก็เลยแย่ พยากรรม โอ้ย ได้ซ้ำต่อ เสวกรรมแม่พ่อ ก็ยังว่าน้อบ่ได้ศรัทธาท่าน ให้ยินต้องนั่นละนาง สันตานโยม โอ้ย นอ บัดนี้ นี้ละ เทศนาจมเสียงจบลงโดยสมมาก เรื่องคนลืมตัว หัวลืมตีน กะเทศน์ตั้งแต่ต้น สมควรแล้วสิไหว้ลุง ออสอดใจเสียงธรรม พระลูกหลานเทศน์บอกให้ กะโยมท่านได้ฟังก่อน ถ้ามีจิตกันยังให้แวะยามอวยธรรมได้ หลานสวดใจคือน้ำหอย สวดใจน้อยหยาดน้ำตา จำไว้เด้อแม่ใหญ่ คันเจ้าไปเจ้ามา อย่าจะลืมอวยหลานน้อย ส่วนว่าเจ้าหัวหลานนี่กะเนาอยู่ เขตกำ เขตถิ่นวัดบ้านดงอักขะ ขึ้นตำบลของขาม ยังตลาดเด้อพี่น้อง กาฬสินธุ์พุ้นให้จื่อเอา คันจะไปทางพุ้น อำเภอยังไกลเจ้าไปแวะ แวะ ไปกินข้าวน้ำตาแล้ว จั่งค่อยเมือ นั่นล่ะ ปาริโยสันเสียง สำเนียงก่อนสิพักผ่อนนะ บทละครสิพักจั่งสิลงนี่พอลุง พระอาทิตย์เนาะล่วงค่อย ค่อยค่ำอัสดง ตัวของหลานสิลาลงเทศน์ เสียงสำเนียงหล้าอันว่า พระอาทิตย์เนาะล่วงค่อย ค่อยค่ำอัสดง ตัวของหลานสิลาลงเทศน์ เสียงสำเนียงหล้าล่ะ ขอขอบคุณอย่างมากล้น ที่นี่จิตไปหมด พวกหลานหล้ากันมาซอยล่ะ นอนหลับไปกะอย่าพ้อ นอนหลับไปกะให้พ้อฮอยบินเลขเด่น ซื้อเท่าใดน้อยอย่าเว้น เงินล้านให้หมดมือ มีงัวควายอย่าเด้อเสียข้าวเหลือไถเด้ออีพ่ออีแม่เด้อ ทรัพย์ทั้งหลายเพียงพอ พอสถากันเหลือล้ำ คำว่าจนจะมีพ่อเลิกอันใดให้ไหลหลั่ง ให้โยมพ่อโยมแม่เจ้าอยากได้อันใดนั้นให้หลั่ง โรคพยาธิกะให้เว้น อย่าบังเบียดอิจฉา หาแม่มรณังตาย หาพ่อมรณังตาย รวมถึงเมืองฟ้าเดี๋ยวนี้ เวลาได้อโนทัยกำลังค่ำ จะมาสันเสียดาย สิได้ไกลพี่น้องไกลข้างว่าห่างนี้ ขอขอบคุณอย่างมากล้น ก่อนที่จากครั้งนี้บ่มีดอกของขวัญ ขอฝากยังธรรมะแด่กะโยมรักษาไว้ ขออภัยกะโยมบ้าง คันเสียงจางเทศน์บ่ม่วน ขออภัยศรัทธาบ้าง คันเสียงจางเทศน์บ่ม่วน ควรโสตประสาทเจ้า ศรัทธาเฒ่าให้ซอยเสียง เติมลงไปฉันบ้าง หามันคือปลาแดกโล กลืนบ่ลงแต่เหล้าโทเด้อสมสอง บัดเฮาตองละ ได้ลองขอนั่นละเด้อสาละพา น้อยเด้อละ บัดนี้พวกลูกพวกหลานทั้งสามรูปสามพระองค์ซอยกันประคับประคอง ซอยกันแสดงพระธรรมเทศนา เรื่องคนลืมตั๋วงัวลืมตี๋นตั้งแต่ต้นจนว่าถึงที่อวสาน กะสิ้นสุดแห่งการแสดงธรรมลงเพียงส่ำนี้เนาะ ขอเจริญพรศรัทธาญาติโยมที่มานั่งสดับรับฟังพวกลูกพวกหลาน ตั้งแต่ต้นจนถึงที่อวสาน ขอมีอายุวรรณะสุขะพละ มีอายุวัณโณสุขังพลังเด้อ สาธุ